အားလုံးပဲမင်္ဂလာပါရှင်။ Opera Drama Channel ကနေပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှာတော့ပရိသတ်တွေအတွက်ဝတ္ထုစံညွန်သရုပ်ပေါ်ဆွေမင်းတနုဖြူရဲ့ညရစာတွတ်ပြီးစနုံနဲ့အသင်းလိုက်မို့ဆိုဆိုတဲ့ဇလန်းလေးရဲ့အပိုင်းတစ်ကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။ဒီနေ့မှာတော့ကျွန်ုပ်ကပရိယေတနာဝန်းဆောင်အတွက်ထုံးစံအတိုင်းတပည့်ကျော်ဘိုက်ကလေးကိုခေါ်ပြီးတောပြည့်ထွက်လာခဲ့တယ်။ဒီလိုထွက်လာရင်တက်ရှိတဲ့တဝါပူပူရွရွမှန်သမျှကမိမိဝိုင်းရတဲ့နေထွက်မှနေဝင်သွာလာလှောက်ရှာမယမနာပင်ပန်းကြီးစွာနေရတာ哦ဒုက္ခဆိုပြီးရှောင်းလဲမရသေးပါလားဆိုတဲ့သတိတန်ဝေကဖြစ်ပါတယ်။မယစာတွတ်ပြီးလာပြီးဟဲ့တပည့်ကျော်ဘိုက်ကလေးလဲပါရနော်လေသူစာစတန်ဥသူတက်စတန်ဆိုတဲ့ဒီတော်ကြီးအတွင်းမှာမိမိအသက်ရှင်ရက်တည်းရက်အတွက်ဘေးအရာကိုမှမငဲကွက်နိုင်တော့တမန်အဖြစ်ချင်းကျွန်တော်တို့မုတ်ဆိုးလုတ်ကိုအတန်ငယ်အဖြစ်တင်စရာရှိပါတယ်။ဒါပေမဲ့ကျွန်တော်တို့မုတ်ဆိုးတွေကတန်ခဲဖြစ်ထုသွန်းထားတဲ့အရုပ်တွေမဟုတ်ပါဘူး။ရှင်ထဲမှာအသေးနှလုံးရှိတဲ့လူသားတွေသာဖြစ်တယ်ဆိုတဲ့အကြောင်းမကြခင်ဖော်ပြတော့မယ့်အကြောင်းကထင်ရှားပါလိမ့်မယ်။ဒီနေ့ကျွန်တော်ကမကောင်းဘူးလို့ရေရွရမယ့်နေ့တစ်နေ့ဖြစ်ပါတယ်။တဏီကုံတောလေသည့်တိုင်အောင်ဖြစ်ခဲ့စရာတားကောင်းဆိုလို့တကောင်တမီးမှမတွေ့ခဲ့ရတာကြောင့်ဖြစ်ပါရင်ဆရာတို့ရဲ့အမဲရှာစရာကုန်းတော့ကုန်ပြီရည်သေးပဲကြံတော့တယ်ဘာသားကောင်မှမရပဲဒေါ်ရင်ကလက်ချီးသာလှည့်ပြန်ရမယ်ဆိုရင်ကျွန်ုပ်ရဲ့အိမ်မှာကျွန်ုပ်ကမသေးမီရဲ့သားကောင်ဖြစ်ဖွယ်ရရှိတယ်သိရင်ပြီးရမယ်ကတော့ပြီအိမ်မှာဘာဟင်းမှလည်းမရှိဘူးဆန်လဲပြန်နေပြီအမဲမရရင်ပြန်လာဖို့စိတ်မကူးနဲ့ကျွန်ုပ်ရွာကထွက်လာကနေပါလိုက်တဲ့မသိမြင်အတန်ကိုနားထဲမှာကြားရောင်နေမိတယ်။ညစာကတော့ဘူးသီးပြုံးနဲ့ငပိရေပဲထင်တယ်။ဒါကြောင့်တမင်တကောင်တောက်လိုက်တဲ့အတန်ကိုမကြားလိုက်ပဲရှိနေပါတော့တယ်။ဟောဘိုက်ကလေးကတီးတူးတတိပေးတယ်။ဆရာတော့တမင်တောက်တန်ကြားလိုက်လား။ဒီတော့မှကျွန်တော်နားဆွင့်ခွင့်ရတယ်။ကာမန်လူတဦးရဲ့နားနဲ့သားဆိုပါကကြားရပွဲမရှိပါဘူး။ကျွန်တော်လိုအတွေ့အကြုံဝါရင်နေတဲ့မောဆိုးကောင်တူဖြစ်နေလို့သာဒီအတန်ကိုကြားလိုက်ရခြင်းဖြစ်ပါရင်ငါပြောလို့သိတော်မြဟွန်ကျွန်ုပ်ကလက်ဖြက်ချက်ပြကဘိုက်ကလေးကိုခေါ်ပြီးအတန်ချားရစီကိုခြေတန်လုံးလုံးနဲ့တိုးဆန်းရှောက်လာခဲ့တယ်။ထူနီယာကဂျုံနယ်ပိတ်ပေါင်းထူထက်တဲ့နေရာဖြစ်လျာတမင်အနည်းကိုချင်းကပ်သွားဖို့အတွက်ကျွန်ုပ်တို့အတွက်အကာအကွယ်ကောင်းဖြစ်နေလိမ့်တော့တယ်။မကြမီမှာပင်ဂျုံနယ်တခုမှရွှမ်းသူများကိုဥလင်မော့ကစခုစားတောင်းနေတဲ့အရွယ်ရောက်ပြီးတမင်ကြီးတကောင်တွေ့လာရှာတယ်။အဆောင်သားအငမ်းမရစားတောင်းနေလို့ကျွန်ုပ်တို့ကယူမထားမိပဲရှိနေတယ်။သူရဲ့မော့နေတဲ့လေတိုင်မှလည်းကျွန်ုပ်ပေါ့ပြက်ကွင်းကောင်တစ်ခုဖြစ်နေလို့အချိန်ဆွဲဆောင်ကမနေတော့ပါဘူး။ရှာရှာပါပါဒီတခါတစ်ချက်ထဲနဲ့ထိတယ်။ဝုန်းကလေးအတန်နဲ့တူတမင်ကြီးမှလဲပြိုကျသွားတယ်။ကျွန်ုပ်နဲ့ဘိုက်ကလေးကလည်းတမင်ရှိရာအရှက်ကိုခြုံတော့တိုးကရှောက်ခဲ့ကြတယ်။မြေပြင်မှာလမ်းမရှင်တောရင်မှာတနက်ပြက်တကွာအကွာဝေးဆိုတာကအတငယ်လမ်းနဲ့အရှက်ဖြစ်ပါတယ်။ဒါကြောင့်လေးကျနေတမင်ကြီးစီရောက်ရန်ကျွန်ုပ်တို့ဟာအတော်ဝင်တိုးဝေလာခဲ့ရတယ်။ရှောက်တော့ကမြင်လိုက်ရတဲ့မြင်ကွင်းကဝမ်းတန်အားရဖြစ်နေတဲ့ကျွန်ုပ်ရဲ့စိတ်တွေအဝေးကိုမောင်းနှင်ထုတ်လိုက်ပါတော့တယ်။ဘိုက်ကလေးကလည်းရှိရာမြင်ကွင်းကိုတွေ့ကငင်းငိုင်နေတယ်။မြင်ကွင်းကတခြားမဟုတ်ပါဘူး။တမင်ပေါ့ဆာလေးတကောင်ဒီလဲကြအသေးဆုံးနေတဲ့တမင်မကြီးရဲ့နှုတ်သေဆုံးနေမှမသိပဲတိုးဝင်စို့နေခြင်းကြောင့်ဖြစ်ပါတော့တယ်။အေးဗျာကျွန်ုပ်ကထိုးတမင်ကိုပြစ်စင်ကားပဲခေါင်းမှာဂျူးမပါလို့အမမန်းသိပေမဲ့ဒါတဲ့မိခင်တမင်မမှမသိခဲ့ဘူး။သူ့ချင်းမှာရှိတဲ့တမင်ကလေးကိုခြုံရွယ်ရီကွယ်နေလို့မမြင်ချင်းဖြစ်ပါတယ်။ဘယ်မြင်မလဲ။မရသောကတ်နေတာ哦ကျွန်ုပ်တို့မုတ်ဆိုးတွေဖို့ကိုတဘုံနဲ့ကိုလိုက်နာရတဲ့စီကံများထဲမှာဒါသည်မိခင်ဒါမှမဟုတ်ဒါကောင်ပေါက်ကလေးများရှိနေတဲ့တလေးဆန်များကိုမပြက်ခတ်ပဲရှောင်ကျင်ရှပါတယ်မိခင်ဖြစ်သူစောက်ရှောက်မှုမရှိပဲဒီသားပေါက်အကောင်ငယ်လေးမှာမကြီးပြက်နိုင်တဲ့အတွက်ကြောင့်ဒါကောင်နေမပြုံးတီးစီရန်ဇီးရှိနေတဲ့တလေးဆန်တွေကိုလည်းမပြက်ခတ်ပဲရှောင်ကျင်ရတယ်ရှခုတော့ကျွန်တော်မသိလိုက်မှုကြောင့်
ကြေကွဲစရာပြန်လဲပြန်ဆန်းလို့မရတဲ့အမားတစ်ခုကိုကျူးလွန်ခဲ့မိခြင်းဖြစ်ပါတော့တယ်။ကဲစရာတော့ဘယ်လိုလုပ်ကြမလဲ။မင်းကအစမ်းလို့မင်းနေရသလား။ဝလုံးတလုံးသွားခုတို့နှစ်ယောက်ရှူထမ်းပြီးတော့ပြန်ကြတာပေါ့။ဒါတော့ကျွန်တော်လဲနားလည်တာပေါ့။ကျွန်တော်ကဒီအကောင်လေးကိစ္စမေးတာခက်တာပဲ။တော့ဒီမှာဒီတိုင်းထားပြန်ရင်လဲတောကောင်ကြီးတွေရဲ့အစာဖြစ်သွားမယ်။နုငတ်တည်မှာပဲဆရာတို့ရဲ့ဒီကောင်လေးကနုမပြတ်သေးဘူး။အင်းကိုခေါ်သွားပြီးတော့ကျွေးထားရမှာပဲ။ဖြစ်မလားကွာဘိုက်ကလေးရဲ့သူ့ကိုနွားနို့တိုက်မှရှာမှာ။နွားနို့ကတို့တော်ဝေမတော့နိုင်အောင်။ကျွန်တော်နဲ့ဘိုက်ကလေးအငင်းပွားနေတာကိုတမင်ပေါက်ကလေးကမျက်လုံးကြောင်တောင်နဲ့ငေးကြည့်နေတယ်။ပြီးတော့လဲနေတဲ့တမင်မကြီးနို့ပြေးဆုံနေပြန်တယ်။ကလေးငယ်တယောက်လိုပဲကျွန်တော်ကိုလည်းကြောက်ရမှန်းသိရမှတူပါအောင်။တခါကောက်ရတုံးကတော့အမမွေးထားတာပဲ။တခါကတက်စာရှိတဲ့ကောက်ရဆိုတဲ့ခွေးလေးတစ်ကောင်ကိုကျွန်တော်တို့မွေးမြူခဲ့ဘူးတယ်။ခွေးကဝင်းကျင်းနေ။ထူးထူးတူတူကြွေးစရာမလို။ဒူးစားကျွင်းစားကြံကျွေးလိုက်ရင်ရတယ်။အခုတမင်ကဒီလိုမဟုတ်ဘူး။ဒါဆိုဒီကောင်လေးပါတက်ယူပြီးတော့သွားချတာပေါ့။နေအောင်ကျွန်တော်တို့ကတတိရတယ်။ရွှာစုံကဒုက္ခငါ့ကိုမှားထားတယ်။သူ့သမီးလေးအဖို့ရအောင်မွေးထားချင်တော့ရုံလေးပါလေအရှင်ရရင်ယူလာခဲ့ပါ။ပတ်စံပေးမယ်လို့ပြောထားတယ်ကွာ။ဆရာတို့ယူနေပြီလား။သူမာရာကရုံဆိုအခုကသမင်ကြီးဗျ။ဒုက္ခရုံနဲ့သမင်လောက်တော့ခွဲတက်မှာပေါ့။ငါလဲရုံလို့လိန်ပေးဖို့မရှိရပါဘူး။သမင်မဲရလာတယ်ပြောပြီးပေးမှာ။ပတ်စံမပေးလဲကိစ္စမရှိဘူး။အခက်ခဲတခုပြည်လဲသွားတာပေါ့နောက်ဆုံးထိုးချက်ကိုပင်အတီးပြုကကျွန်ုပ်တို့တမင်ကြီးကိုဝါဖြယ်ရှုတ်ထန်းလျက်ဘိုက်ကလေးကတမင်ပေါ့စာလေးကိုပွေကရွာဘက်စီကိုပြန်လာခဲ့ကြတယ်ကျွန်ုပ်တို့ရွာပြင်အစွန်မှာအတော်ပင်တည်သက်တဲ့ရာဒဲလီတစ်လုံးရှိတယ်ထိုးရာထဲမှာတီးနံပင်တွေဝေစာနေတဲ့ရာကင်းတခုလည်းရှိတယ်ရာဒဲအဆက်ရှောင်းလို့ကျွန်ုပ်ကြည့်လိုက်တဲ့အခါကိုတုခာပေါတူးတလက်နဲ့ရှာထဲမှာအလုံးလုံးနေတာတွေ့ရတော့ကိုတုခရေကိုတုခလှမ်းခေါ်ရင်ကျွန်ုပ်ဟာတမင်လေးကိုပိုက်ခါရှာထဲစီကိုရှောက်လာခဲ့ပါရင်ဘိုက်ကလေးကရှာထဲဆက်မှာတမင်သေးကိုချကအပန်းဖြေထိုင်ကျင်ခဲ့ကျွန်ုပ်ပါဗျသူကကျွန်ုပ်တို့ရွာစားတီးသားမဟုတ်ပေမဲ့ကျုံတိုင်းမှာအခြေချနေထိုင်ခဲ့တာကကြာပြီဖြစ်လို့တရွာရဲသားလို့ဖြစ်နေတယ်ဗာများလေးဗျကိုတော့ပေးကိုတုခာမှားထားရင်မဟုတ်လားခမည်းသမီးလေးအဖို့ရအောင်မွေးဖို့ယုံလေးတကောင်လောက်လိုချင်နေစို့ယုံတော့မရအောင်တမင်ပေါက်တကောင်ရှာလာလို့လာဖို့ရာဗျာကိုတုခာခေါင်းကိုရှမ်းနေမဟုတ်သေးဘူးကိုတုပင်တမင်တော့မွေးလို့မဖြစ်ဘူးထင်တယ်တမင်ကဝင်ကျဲတယ်ကျုံလောက်ကရှာလို့ရှာခင်းနဲ့ဝင်ရင်ရှာခင်းတွေပျက်စီးကုန်လိမ့်မယ်အေးဗျာသူစကားကြောင့်ကျွန်တော်စိတ်ပြက်လက်ပြက်ဖြစ်သွားစင်အိမ်ထဲမှာသူ့သမီးလေးတိမ်ကြီးပြေးထွက်လာတယ်။ကျွန်ုပ်လက်ထဲမှာတမင်လေးကိုတွေ့ရနဲ့ဝမ်းသာအားရဖြစ်ခါ။ဟာ?တမင်လေးချက်စရာလေး။ဘဘတော့တမင်ကိုပြေးပါလာရင်။ဖေဖေတမင်ကိုတောင်းပေးပါနော်။ဒီတမင်လေးကိုတမင်မွေးထားခြင်းနဲ့။နဘူးနစာပြောတော့ရ။ခုနကမယူချင်ဘူးငင်းခဲ့တဲ့ကိုတုခလည်းတမင်ဆန္ဒကိုမလွန်ဆန်နိုင်တော့ပဲခေါင်းငိတ်လိုက်ရပါတော့ရင်။ကဲတမီးကတလောက်လိုချင်နေဆိုရင်လဲထားခဲ့ပါဗျာတမင်ကတိတ်ငယ်သေးတော့နုမလွတ်သေးဘူးထင်တယ်ခမည်းတော်မှာနွားနှစ်ကောင်တော့ရှိတာပဲနွားနိုးတိုက်ပြီးတော့မွေးပေါ့ကိုတုကထံမှာပထမရှားတော်ရှားမှာတုံးတဲ့ခိုင်းနွားကြီးတစ်ကောင်သာရှိတယ်နောက်ပိုင်းတမီးလေးရလာတဲ့အခါနုဆူရွှေဖြစ်လို့နုတိုက်ရန်နွားတစ်ကောင်ထွက်ဝေရတယ်ဟာဆရာတွတ်တူကတော့အကွက်ကြူမြင်ပါဗျာအခုမှကျွန်တော်လည်းဝင်ထုတ်ဝင်ဖို့တခုကြာသွားသလိုပေါ်ပါသွားတယ်။ကျွန်တော်ညင်းဆန်နေရဲ့ကြားမှာပင်အတင်းပြေးလိုက်တဲ့သူ့ရာကင်းထွက်တီးနဲ့တချို့တည့်ဆောင်ပြီးကျွန်ုပ်တို့လည်းပြန်ခဲ့ကြတယ်။မသိမင်ကတမင်ကြီးတကောင်ကိုထမ်းပြီးအတီးနံတဝေတပိုင်ကြီးနဲ့ပြန်လာတဲ့ကျွန်ုပ်ကိုမြင်ရတော့ဝမ်းသာအားရဖြစ်နေပါတော့တယ်။ဟဲကိုကိုတို့မောလာပြီ။ကျွန်ုပ်ကတော့တော်ရင်မှတားငင်နေကျွန်ုပ်လက်ချက်ကြောင့်တီးခွဲခွဲခဲ့ရတဲ့အဖြစ်ကြောင့်လွတ်လွတ်လပ်လပ်မပြောရွှင်နိုင်မရှိနေတယ်။ဒါကြောင့်ဘ
ဘိုင်ကလေးနဲ့သူ့ပေါင်းသင်းတွေကတမင်သားဖြတ်ဖို့ပြင်ဆင်နေကြရအောင်အရှိကောမပြတ်အောင်ဖြတ်ဟဲ့ပြောယုံပြောပြီးအရှိကောင်းတဲ့ချမ်းတော်ကလေးကခရီးဝင်အောက်မှာထိုင်ပြီးကောင်းကင်ကိုမော့ကြည့်နေတယ်ကြည်လင်ပြာစင်တဲ့ကောင်းကင်မှာတိမ်ဖြူတွေလွင့်ပါနေတယ်မသိမြင်ကအလိုက်သိစွာကျွန်ုပ်ဘေးကိုရှင်နှီးချမ်းအိုးတအိုးလာချပေးတယ်ရှင့်ကြည့်ရတာမရှင်မပြနဲ့ဘာဖြစ်နေရလဲကိုတွပီးတမင်တကောင်လုံးရှာတာတော်မပြောဘူးလားကျွန်ုပ်တို့လူပေါင်းမှာဇနီးမယခင်မိုးယောက်ျားဆိုတာကတယောက်ခံစားရသမျှကိုကျန်တယောက်ကမျှဝေခံစားဝေဒနာပွားကြသူတွေလို့နားလေထားလို့ကျွန်ုပ်လဲတောထဲမှာကြုံခဲ့ရသမျှကိုအဆအဆုံးပြန်ပြောင်းပြောပြလိုက်တယ်ကဲဘင်းနဲ့လဲကျွန်ုပ်ပြောနိုင်အောင်မလားကျွန်ုပ်ကမေးလိုက်ရမသိမြင်လဲတက်ပြင်းလေးကြီးကိုချပြီးတော့ဒီတိုင်းဆိုကျွန်မလဲစိတ်မကောင်းပါဘူးရှင်ငါလဲမကြံရွယ်ပဲပြစ်မိသွားတော့ကံတိုင်းလို့ဆိုရမှာပေါ့တိတ်လဲဝမ်းနဲ့မနေပါနဲ့သူ့မိအတွက်အလျော်ပြန်ပေးတဲ့အနေနဲ့ဒီတမင်မလေးကိုကျွန်မတို့မွေးရရင်မကောင်းလားအခုမှတော့တန်းတမနေနဲ့ကိုတုခါတို့ပြေးလိုက်ပြီပဲတမီးလေးကလည်းပြန်ပေးမှာမဟုတ်ဘူးကိုတုခါဆိုတဲ့လူကအရင်ကလူဆိုလူကွာစားလူလောကပြင်ကလူလူထင်ခဲ့တယ်။ဒီသိမတော်သားမတော်တဲ့ကောင်မလေးကြတော့လေ။သူချစ်ရှာသားပဲ။တန်ရောစင်တရားဆိုတာအတော်ဆန်းပြတဲ့အရှာမဟုတ်လားမသိမြင်ရဲ့။ဒီကောင်မလေးကြောင့်သူရင်၆သိပြီအထီးကျန်နေတဲ့ဘဝအဆိုးပြေးလာတယ်။အတိတ်ပဲရှိလာတယ်။အသက်ရှင်ရာကြိုးနှက်ပါတယ်လို့သူကငါ့ကိုပြောပြခဲ့ပူတယ်။တကယ်တော့သူ့ဘဝလည်းအင်မတန်ကြည်ခွဲစရာတနာစရာကောင်းခဲ့တာမဟုတ်လား။မသိမြင်ကတမင်သားရွာထဲသွားရောက်ပြီဆိုကကျွန်ုပ်ဘေးမှာတွက်ခွာသွားတယ်။မောင်လေးရေပြီးပြီလား။ကျွန်ုပ်ဟာအာရုံမပြတ်နိုင်သေးပဲကိုတုခနဲ့စုံကြုံခဲ့သမျှကိုပြန်လည်အမှတ်ရတွေးတော်နေမိပါတော့တယ်။အော်ကိုတုခကိုတုခလွန်ခဲ့တဲ့15နှစ်ခန့်ကဖြတ်ပါတယ်။ဒီနေ့မှာတော့ကျွန်ုပ်နဲ့ဘိုက်ကလေးတို့ဟာတောလိုက်ရှာမှရွာကိုအပြတ်မှရွာစုံရှိတောင်ကျချောင်းငယ်ကိုအရှောက်เสียตุ๋ยขณะน้าจ่ายอ่ะน้าเลยกว่าจนุตุผิดขัดไปดิกนี่ชาลาระกะต้อวัดตะกองผิดกะทรีแปแปยูซีม้อบั้นนี่ไปผิดโลน้าจ่าจินผิดไปช่องเยอีๆเลียวตอกไปไบกลีมาอิงจีฉุนเนโลไบกลีบาลุไม่รู้เลยชีชูไม่รู้เสียดอกมะชูเนี่ยไม่กล้ามูบาเลยวัดแท้อย่างจาชีไม่ล้าเน่สรเลยสกาจ่องต้าเนี่ยล่ะကျွန်ုပ်တို့တော်တွင်အဲ့ဒါလိုစကားရှိတယ်။ရှေးမြမာတွေတုံးခဲ့ရတဲ့တက်စကားတွေဖြစ်ပါတယ်။ဓာတူနန်တူဆေးဘက်ယူနန်တူတက်ကအတိရတဲ့ဝက်ဆိုတာပုတ်ထူးနန်။ဝက်ကိုရှို့ထန်းလာတဲ့ဝလုံးကလည်းပုတ်ထူးနန်။ရှေးကလည်းပုတ်ထူးနန်။အဲ့ဒီဝက်ထန်းလာတဲ့သူရေစင်းချူရင်ကုန်းမောင်ထန်းလာတဲ့ဝက်တိတက်တေးတဲ့ဒါကဝက်ရှင်ပြောတာ။ကိုထန်းလာတဲ့ဝက်ကအတိကြီးပဲ။တပြည့်ပါလို့တားနေရလဲနေပူတွေကရှောက်လာတာရုတ်တရက်ရေစင်းချိုးရင်အပူရှက်ပြီးနင်းသေးမှဆိုးလို့တားနေတာဟဲ့ထိုမကဲ့စမ်းချောင်းအဆက်ကိုဆင်းလာတဲ့လူတယောက်ကိုတွေ့လိုက်ရှာတယ်ပိမ့်ပိမ့်တွေ့တွေ့ဖြစ်ပြီးအဝတ်စားခက်နွံ့နွံ့သပင်းရှိဖျို့ဖျက်မောက်ဆိုင်မွေကျွတ်တူကျဲတဲ့နဲ့ညင်တူတူပုံပေါက်နေတယ်ဘသူပါလဲထိုသူဟာကျွန်တော်တို့ဘေးမှာလာရက်ခါရေတဘုံးခတ်ပြီးပြန်ထွက်သွားပေမဲ့ကျွန်ုပ်တို့ဖုတ်လိတဲ့ငပေးရှိလိတယ်လို့သဘောမထားဘူးတစ်ချက်လေးတောင်စောင်းခဲ့မကြည့်ပါဘူးမနေနိုင်တဲ့ကျွန်ုပ်ကဆက်ဆိုလိုက်တယ်ဟဲ့လို့ခမရပေးရလဲသူကကျွန်ုပ်တို့ကိုတစ်ချက်လှည့်ကြည့်တယ်သူ့မျက်လုံးတွေကအယူတယောက်ရဲ့မျက်လုံးများလုံးကြောင်စစ်စစ်နှိုင်းလာတယ်သူကစကားတစ်ခုမှပြန်လှည့်မပြောဘဲသူ့ဘက်ကသူ့ကိုပြန်ထွက်ခွာသွားတယ်ဘလို့လဲအများနေသလားမသိဘူးတို့ရွာကမဟုတ်တော့တစိမ့်တယောက်ပဲကွာလိုက်ပြီးတော့အကဲခတ်ကြည့်မယ်မင်းတရားဆောင်ဘိုက်ကလေးကိုထားကကျွန်ုပ်ထွက်ခဲ့တယ်စမ်းချောင်းအထက်အနေငယ်မြင်တဲ့ကုန်းပေါ်မှာတဲပြက်ငယ်တွေရှိပါတယ်တဲပြက်ငယ်များရှိရခြင်းအကြောင်းရင်းမှာဒီလိုဖြစ်ပါတယ်လွန်ခဲ့တဲ့3နှစ်ကျော်ကာလကျွန်ုပ်တို့ရွာဆော်မှာရှိတဲ့ဒီချောင်းကလေးကိုရွှေ့ကျင်သူတွေရှောင်းလာကရွှေ့ကျင်ကြတယ်ရှားတဲ့သူတွေလည်းရှားကြတယ်ရွှေ့ကျင်သူတွေကစမ်းချောင်းနဲ့နေတဲ့ထိုကုန်းကမှုလေးပေါ်မှာဖြစ်သလိုယာယီတဲကလေးတွေထိုးကနေကြတယ်
တဆင်စကားတဆင်နာဖြင့်ရွှေရှာလူသူတွေထယောက်လာစပြန်ရထိုနေရာတဝိုက်မှာပွဲတော်လေးတစ်ခုတပွဲစီကားနေတယ်။ရွှေကျင်သူတွေရွှေဝဲသူတွေဈေးဆိုင်တန်းများဖြင့်အမင်းလိုစုဝေးရှုပ်ထွေးနေတတ်တယ်။တကြီးပါစရာဒူးဆဲအမှုတွေမဖြစ်ပွားရလျောက်ဂယုတဆိုင်ဆောက်ရှောင်ထိမ့်သိမ့်ရတယ်။ရွှေရှာသူတွေများလာတဲ့အခါတဦးချင်းအနေဖြင့်ရွှေရနှုံနေတာကတမန်တာမင်ဖြစ်ပါတယ်။ရွှေရှာတဲ့နေရာတဝိုက်မှာအစားအသောက်တွေကဈေးကြီးလာတယ်။ကြာတော့ရွှေတွင်းမှုမှာနေတဲ့ထက်နေလာရတွက်ချေမကိုက်တော့ပဲတစားတစားလူတွေစွန့်ခွာသွားကုန်ကြရကြီးနေဖို့ဖို့ဘဝကိုပြောင်းရောင်းသွားလျော်တယ်။ကျွန်ုပ်တို့ရွာသူရွာသားတွေကမိယိုးဖလာဓမ္မဦးချတောင်ရအလုတ်ကိုအလေးပေးသူတွေဖြစ်လို့ရွာကန်ဆုံးပြူတယောက်တလေကလွဲပြီးရွှေရှာသူများထဲမှာပါဝင်ကြသူတွေမဟုတ်ပါဘူး။တော်သေးတာပေါ့ဆရာတော်ရာ။ကျွန်တော်ပေါင်တဲ့အထဲမှာထုံထုံနဲ့နွားမပါဘူးလို့ပဲ။ဒါကြောင့်သာရွှေရှာဖွေးစကန်ကြီးပြတ်သွားပြီမဲ့လုပ်ငန်းကင်ငံမထိခိုက်ပဲဟမ်းမပြတ်ကြံခဲ့တယ်။ရခင်ကဒီနေရာမှာရွှေရှာခဲ့ဘူးသူများနဲ့စီကားခဲ့တယ်ဆိုတဲ့အထိမ့်မလက္ခဏာဖြင့်ဒေတန်လျာပြတ်တွေကလက်ညှိုးထိုးပြစရာကြံရစ်ခဲ့ပါတယ်။ကျွန်တော်နောက်ရောက်ခံလိုက်ကြည့်တဲ့အခါသပင်ရှင်တဲ့လူစိမ်းမှာတဲပြက်တစ်ခုမှနေထိုင်အောင်တွေ့ရတယ်။ထိုတဲထဲမှာလှမ်းထားတဲ့အဝတ်တချို့နဲ့အငွေ့လူနေတဲ့မီးဖို့တဖို့တွေ့ရတာကြောင့်ဖြစ်ပါတယ်။ရွှေကျင်တဲ့တဲတစ်ခုလည်းတွေ့ရလေရာထိုသူမှာတနေတကြီးမှာရွှေလာကျင်သူလို့မှတ်ယူရမယ်။ကျုပ်လည်းတတိထားမိပါတယ်။ तू ကစကားမပြောကျင်တယ်လို့ပဲ။ကျုပ်ကိုယ်တော်တာဝန်ရစစ်မင်းနေတာဆိုတော့မကောင်းတက်လို့တခုံးမေးတခုံးဖြေလောက်ခဲ့တာ။အေးဗျာ။ရွာပြန်မှာပဲဆိုတော့နေချင်းလေးနေပါစေ။နေမထုတ်တော့ပါဘူး။သူ့ကိုကောင်းကောင်းမွန်မွန်နေဖို့ကျုပ်တတိပေးစကားတော့ပြောခဲ့တယ်။နောက်တွင်ဒီကိစ္စမှာကျွန်တော်ဖို့အေးအေးလူလူဖြစ်သွားတယ်။ကိုဘဝကိစ္စတွေကိုစောင့်ရဲရတာပဲမအားလက်လို့ထိုလူကိစ္စခေါင်းထဲမထည့်နိုင်ပဲရှိပါတယ်။တခါတရံတုံးလိုက်ပြန်ချောင်းပြီးမှရွှေကျင်နေတဲ့သူကိုတွေ့ပေမဲ့အရေးမထားမိတော့မကြခင်သူလက်လက်လျှော့ကစကမ်းမှာပြန်ထွက်သွားလိမ့်မယ်လို့ယူဆထားခဲ့တယ်။ဒါပေမဲ့ကျွန်တော်ယူဆချက်ကကြာလေလေမှားရင်းလေလေဖြစ်ကြောင်းတွေ့ရတယ်။ထို့လူဆိုရတော့အမခမ်းမဲ့ဟဲ့ဘိုက်ကလေးမင်းမိမယူချင်ရင်သူ့ဆွဲမျိုးလို့ထားကွာ။ရှမ်းမလာလာမနှစ်ကိုပြောင်းခဲ့တယ်။ထို့လူကထိုနေရာမှာရှိနေမြေမိုးရွာသည်ဖြစ်စေနေပူသည်ဖြစ်စေနှင်းကြသည်ဖြစ်စေချောင်းပေးမှထိုင်ကစနေရသည်ပတ်လုံးရွှေကျင်နေတဲ့သူ့ကိုအမြဲတွေ့နေရတယ်။ရွှေကျင်လို့ရလီသလားမရလီသလားမသိဘူး။ဇွဲကောင်းလာတဲ့သူ့ကိုစိတ်ထရကြိတ်ပြီးတော့ချီးမွမ်းမိတယ်။ရွှေကြီးကျင်နာမှာမဟုတ်ပဲကျွတ်တို့ပါကျင်နေတာဟုတ်ဗျ။လာမနဲ့ကိုကူးပြောင်းခဲ့ပေမဲ့သူ့သူကရွာနဲ့သစိမ်းပြင်ပြင်စံနေစဲပင်ဖြစ်ပါတယ်။သူကရွာပြန်มาနေတယ်။ရွာရဲ့ကိုရိုက်ခါအတွက်ဆန်စီဝယ်တဲ့အခါများမှာလာရောက်တက်တယ်။လုပ်ငန်းကိုင်ငံအဆင်ပြေရဲ့လား။ဒီလိုဝယ်တဲ့အခါများမှာလည်းစကားအပူပြောလို့မရှိဘူး။ငွေပြီးကပျက်စီးယူပြီးပြန်ထွက်သွားတတ်တယ်။ငါမီးတော့မှကောင်းကောင်းမဖြစ်လို့ရတော့အကျွေးလာယူရင်တော့လားဟွန်း။နောက်ဆုံးတရွာလုံးကလူတွေကသူ့ကိုလူတွေနဲ့ရရွံ့နော်ဆက်ဆံမနေလို့တဲ့လူထုလူဆန်းလူကွာစာတဦးဖြစ်တည်လာကြတယ်။ဦးတလုံးတကောင်ချွတ်ထမကြီးအမရဲ့။အမေဒီကသူ့အကြောင်းအဝါကြကြတိနေပြီကိုကျွန်တော်မြင်ပြောရရင်တော့သူ့ဘဝကကြောက်စရာကောင်းလောက်အောင်အထီးကျန်ဆန်လာတဲ့ဘဝဖြစ်ပါတယ်အိတ်လိုက်စားလိုက်ရွှေကျင်လိုက်ထိုတန်တရာနဲ့သာမရမနာကျင်လင်နေရတယ်စိန်လုံးမနေနဲ့အိမ်မှာပတ်စံမရှိဘူးအခုမှတစ်ခွက်ရှိသေးစကားပြောဖို့ပဲမရှိဘူးအဲ့ဒါလိုဘဝတွေကိုမငြီးမညူလက်ခံရဲတဲ့ထိုလူစိမ်းကိုချီးမွမ်းရလိမလားကဲရဲရလိမလားဝေခွဲမရနိုင်အောင်ပဲဖြစ်နေတယ်။ရွာမလူတချို့သူ့တင်းငယ်ကိုအရက်ပလင်းရှူသွားကအတူတူတောက်စားအောင်မြှုပ်ဆွဲတယ်။သူကလက်မခံပါဘူး။ကျုပ်အရက်မတောက်တတ်ဘူး။ဖဲတော့ကိုယူသူ့တင်းကိုသွားကဖဲရရအောင်ဆွဲတယ်။သူကလက်မခံဘူး။စောတက်မောင်တို့ဘိုက်ကလေးတို့ကလူပြိုလေသွားရင်ခေါ်တယ်လက်မခံဘူး။လူရဲလို့ဖြစ်လာရင်အဖော်လူတာပဲဗျ။အထူးသဖြင့်အဖေါ်ဟာမိမဖြစ်ပို့ကောင်းနေကျွန်တော်မလူသေးပါဘူးဘလို့လူတွေပါလဲ
သူတို့အသက်အရွယ်ကြီးတယ်တသက်ဆုံးမတာမဟုတ်ဘူးသူကအများနဲ့မယောတော့ပဲအထီးတဲတာနေထိုင်တာကိုနှစ်သက်ပုံရှာတယ်သူအပျော်ပါလောင်းကစားမှုတွေကကင်းရှင်းယုံနေမကပဲရွာရဲကတာရင်နာရင်ဖိရင်လဲရောက်လာလိမ့်မရှိဘူးမအားသေးလို့ပါကိုရဲကြာတော့သူ့တရွာလုံးကပင်လောကကြီးအပြင်ကလူလူထက်မှတ်ကြတယ်တစားတစားလူတွေနဲ့သူကင်းကွာလာတယ်အဲ့ဒါလိုနေရတာကိုလည်းသူချိန်နဲ့နေပုံရှာတယ်။နာဤပါဤကိုမနေရအောင်။အဲ့ဒါလိုအပေါင်းစုအသိညာခတ်လာတဲ့သူနဲ့မှကျွန်ုပ်မိတ်ဆွေဖြစ်ခဲ့ရတယ်။အဲ့ဒါလိုအပေါင်းရအသိညာခတ်လာတဲ့သူနဲ့မှကျွန်ုပ်မိတ်ဆွေဖြစ်ခဲ့ရတယ်။ဖြစ်ခဲ့ရတဲ့အကြောင်းရင်းမှာဒီလိုဖြစ်ပါတယ်။တနေ့မှာတော့ကျွန်တော်နဲ့ဘိုက်ကလေးကအမဲလိုက်ရမှာအပြန်ထိုးချောင်းနီးကိုရောက်လာပါတော့တယ်။မြောက်နှကောင်းနဲ့ရစ်တကောင်ကိုဘိုက်ကလေးထမ်းလာတယ်။သူထိုင်နေကြနေရာကိုလှမ်းကြည့်လိုက်ပြီသူ့ကိုမတွေ့ရတဲ့အခါရင်ထဲမှာတခုခုလိုနေတယ်လို့ဟာတတာဖြစ်သွားကဘိုက်ကလေးရဲ့ဟိုလူမရှိဘူးကွာစကန့်ကိုစုံပြီးပြန်သွားတာနေမှာပေါ့ဆရာတော်ရငါတော့သိမ့်မထင်ဘူးခဏတဲဘက်ကိုသွားကြည့်အောင်မင်းမလိုက်ချင်နေခဲ့ကျွန်တော်လဲချောင်းပြီးကောင်းကမူလေးပေါ်တက်ကတဲပြက်စကန့်စီကိုလှမ်းမြော်ကြည့်လိုက်တယ်လူရိပ်လူချိန်မတွေ့ရတော့ဘိုက်ကလေးပြောတယ်လို့ထိုလူကစကန်းကိုစွန့်ခွာသွားလေပြီလားလို့ယူဆလိုက်တယ်။လူသားရှိမယ်ဆိုရင်လူကိုမတွေ့သည့်တိုင်မိကုံးငွေတလူလူတွေ့ရမှာဖြစ်ပါတယ်။အခုတော့မိကုံးငွေလည်းမတွေ့ရပါဘူး။ကျွန်တော်လည်းလှည့်ပြန်တော့မယ်လို့လှုပ်ပြီးမှတဲထဲမှာလွှားထားလို့လေလွတ်နေတဲ့အဝတ်ဆောင်တွေ့လိုက်ရှာလို့သူသားစွန့်ခွာသွားမယ်ဆိုရင်ဒီအဝတ်ကိုခြံထားစရာအကြောင်းမရှိဘူး။ဒါကြောင့်တဲနာရှောင်းသွားကြည့်မယ်လို့ဆုံးဖြတ်လိုက်တယ်။တဲတဲ့ရောက်တဲ့အခါကျွန်ုပ်ထင်မှန်ကန်နေကြောင်းသိလိုက်ရတယ်။ထိုသူဟာလေးကြငိမ့်တက်လျက်ရှိပါတယ်။ပထမတော့သိဆုံးနေပြီလို့ယူဆလိုက်တယ်။အိပ်ပျော်နေစဉ်မွေးကိုက်ခံရသလား။ဒါမှမဟုတ်လူရဲ့သူတစုကတက်ဖြတ်သွားလေသလား။သူ့မှာလူလောက်စရာရှိပါမလား။ကျွန်တော်လည်းအနီးကပ်ကြည့်ရှုဆက်စေးလိုက်တယ်။ဟာ?ဒီကုလုံးချစ်ချစ်တာပူနေပါလား။အပြင်းပြားပြီးတတိလစ်နေတာ哦ဘိုက်ကလေးရေဆေးစရာကြီးမြင်းမြတ်ပြေးခေါ်စမ်းကွာကျွန်တော်လဲစမ်းကြောင်းမှရှိဦးတဲ့ကထိုလူစိမ်းကိုရေဘက်တိုက်ပေးရတယ်ကျွန်တော်ရဲ့အပြုစုကြောင့်မကြခင်သူတတိရလာတယ်ဘိုက်ကလေးကဆေးစရာကြီးဥအရာချမ်းကိုပင့်လာတယ်ဒီလူနာကိုကြိတ်ကူပေးပါဆရာကြီးရေလူအပ်တဲ့ဆေးဘွားကောင်ကျွန်တော်ပေးပါမယ်အေးအပူကြီးနေတာပဲတဏီကုန်ရှိတဲ့နေတော့အေးပတ်သွားတယ်ထင်တယ်။ရှားသီးကလည်းအီးစားပြုတ်လာပြီ။ကိုတွတ်ပီတာအချိန်မီမတွတ်ရင်ဒီလူတီမန်းတော်တီးကြမှာမဟုတ်ဘူး။ဟဲ့လို့စေးတောင်းလိုက်အောင်။ချွေးထွက်ရင်ကောင်းသွားမှာပါ။စေးဆက်တိုက်ဖို့နဲ့ဆောက်ရှောက်ဖို့တော့လိုတယ်။ကျွန်ုပ်တောင်းဝင်ထားပါဆရာကြီး။ဥတွတ်ပီသွေးမတော်သားမဆက်ဘာကြောင့်ဒီလိုစေတနာကောင်းနေရလဲ။ဇီဝိတာဒါနာကုသိုလ်ပေါ်ဟောဆရာကြီးရဲ့ကျွန်ုပ်တို့မဟုတ်ဆိုးဆိုတာသူများအသက်ပဲတက်နေရတာမဟုတ်လားအခုကိစ္စကတော့စန့်ကျင်ဘက်အသက်ကြီးတဲ့မဟုတ်ဆိုးဆိုတော့ဘိုက်ကလေးနဲ့ထားခဲ့ကဆရာရှိကိုပြန်ပို့ရတယ်သူညာကကျွန်တော်အကူညီတောင်းလို့ဥပစီရန်အာနုနဲ့စောတက်မအောင်ဘိုက်ကလေးနဲ့အတူသွားရကြရင်အမေ့ပေးတယ်ဘိုက်ကလေးတို့ကတော့တေပေါ်ညှိပြီလူလူချင်းကူညီရတာမုံမြက်ပါတယ်ကွာအေးငါစကားကိုနားပထောင်မိတဲ့ကောင်းတော့ထိတ်တော့မယ်တကြီးကောင်းမှုကြောင့်ဘိုက်ကလေးအဖို့ရသွားတယ်။နောက်တနေ့မနက်စောစောကျွန်တော်ရှာသွားတဲ့အခါလူမမာကရေနွေးထကြုံနေကဘိုက်ကလေးတို့တောင်းဦးလွတ်လပ်စွာအိမ်မောကြနေကြတယ်။ဆရာပါလား။ဟိုဆရာတွေတော့အိတ်ကြတော့အခုလိုကူညီတာကျေးဇူးပါပဲဆရာရဲ့။ကျုပ်အပြင်းပြားပြီးတတိလက်သွားတာ။ခမည်းတော်မတွေ့ရင်အသက်ဆုံးနိုင်တယ်။အခွင့်ကြောင့်လို့ကူညီရတာအဖမ်းမကြည့်ပါဘူးဗျာ။ကျုံမိမကစံပြုတ်လေးလှုပ်ပေးလိုက်တယ်။အားရှိသွားတောင်းလိုက်ပါအောင်။ချက်ချင်းတော့အစာမာတာတွေမစားနဲ့အောင်။သူကစံပြုတ်ကိုယူကစာလောင်နေရန်ဖြစ်တဲ့တွတ်တွတ်လက်လက်စားနေတယ်။ကျွန်ုပ်ကဘေးမှာထိုင်ငါကြည့်ရင်ကျွန်ုပ်နာမည်ကိုတွတ်ပြီးတဲ့မဟုတ်ဆို။ဟာ?ဆရာတွတ်တောင်ရှောင်းနေပြီပဲ။ထားချထားချ။ခင်ဗျားတို့ဆရာတပည့်အမြဲတရားဖြတ်သွားနေတော့မြင်ဘူးနေပါရဲ့။ကျွန်ုပ်နာမည်ကဒုက္ခပါ။အမြင်ရတာဒုက္ခလူမြင်ရတာဒုက္ခများလိုက်တာ
သူမိမကြမသိမြင်ဆိုပြီးလီလုံးခြောက်ဖက်ကြည့်လေသူစပင်တွေကရှိနေတယ်မုတ်စိတ်တွေကလည်းရှိနေပြီအဝတ်စားတွေကလည်းညှက်ချက်ချက်အကြောင်းမသိရင်အယူကြီးတရားလို့ထင်စရာရှိပါတယ်ဘာဖြစ်လို့လဲဗျဩလောကမှာကျင်နာတတ်တဲ့လူကောင်းတွေလည်းရှိသေးပါလားလို့တီးခွင်ရှားလိုက်လို့ပေါ့စိုးနေတဲ့အတန်နဲ့ဖြေပါတယ်ခမည်းကလူတွေနဲ့ဝေးရမှာနေတယ်အတက်နိုင်ဆုံးမဆက်ဆံရအောင်ရှောင်ရှားတယ်။ခမည်းလူတွေကိုမုန်းနေလို့လား။မဟုတ်ပါဘူး။ကျွန်တော်ကလူတွေကိုကြောက်တဲ့သူပါ။လူတွေကိုကြောက်တယ်လို့ဟုတ်လား။ငါလို့ကွာစားထိထားသူထင်ပါရဲ့။ဟုတ်တယ်။ကျွန်တော်တွေ့ဘူးသမျှလူတွေကအင်မတန်ကြောက်စရာကောင်းတဲ့သူတွေပါပဲ။ကျွန်တော်သိခွင့်မရနိုင်ဘူးလား။ဒီလိုနဲ့ကျွန်တော်ကကိုတူခါဆိုတဲ့လူကြီးရဲ့ကြေးကွေးပွေဇလန်းကိုမထင်မဖဲစတင်တိခေရှာလိပါတော့တယ်။ကိုတုခရဲ့ဇာတိမှာမြဝကျောင်းမဒေသရွာကလေးတရွာဖြစ်ကရိုးသားတဲ့လူငယ်တယောက်ဖြစ်ပါတယ်။သူဟာလေအလုပ်ကိုစူးစမ်းလောက်ကရင်မိခင်မုတ်ဆိုးမကြီးကိုလှုပ်ကျွေးနေသူဖြစ်လို့အားလုံးကချက်ခင်ကြတယ်။သူဟာဆင်းရဲပေမဲ့အချိန်ကြီးမှကံကောင်းလို့ပျော်ရွှင်သူတယောက်ဖြစ်ပါတယ်။ရွာရဲ့ကုန်းတော်ကိုင်းလှပြူပြူလေးတူဖြစ်တဲ့ညာနှင်းကိုလူချင်းသူတွေဝိုင်းဝိုင်းလည်နေကြတယ်။ပူကြပန်းချသူတွေလည်းမနေပါဘူး။ညာနှင်းတို့ကလည်းအဖေတစ်ခုသမီးတစ်ခုစီးရဲသူတွေမို့ကိုတုခါကုံချင်းမကွာချလာတဲ့ညာနှင်းချစ်ကိုတိတ်တခုမျှော်မှန်းနေခဲ့တယ်။ဒါပေမဲ့ရှက်ရွံ့တက်သူပြီးပြီးတိတိလင်လင်ဖွင့်ရချေးရဲမစုပ်ရဲပဲရှိနေတယ်။တရက်မှသူတို့ရွာတလေထုံးစံရှာလှပြေဝါဆိုပန်းခူးထွက်ကြရင်အပြန်လန်နောက်ပြောင်ကြရမှာညာနှင်းတို့စီးတဲ့လေမှောက်လေရာအမေဒုက္ခလှည့်မြန်စွာရေထဲကိုခုန်ဆင်းလိုက်တယ်ညာနှင်းညာနှင်းညမကိုဒုက္ခဆုံးဆုံးဆာဆာကဲလိုက်ရှာတယ်ဒီချိန်ကလေးကညာနှင်းကိုဒုက္ခကိုကြိတ်ခါကျေးဇူးတင်ခဲ့တယ်တစတစလေးရှင်းနီးလာလေရာကိုဒုက္ခဖွင့်ရချေးရေးဆိုတဲ့အခါမငင်းဆန်မဲ့လက်တင်ခံခဲ့တယ်ကိုဒုက္ခအပျော်ကြီးပျော်အမော်ကြီးမော်ခဲ့တယ်လက်ထက်ဖို့ရေမြို့တွေးကသူ့ငွေစုတယ်ညာနေနဲ့သူ့ရဲ့မင်္ဂလာပွဲကိုတက်နိုင်သလောက်တင်တောင်းတင်တယ်ဖြစ်ချင်တယ်။ညာနေမျက်နာမငယ်စေချင်ဘူး။ဒါကြောင့်အလုပ်ကိုအရင်ကထက်နှက်ဆတိုးလုပ်တယ်။ထိုချိန်မှာပင်သူ့ဘဝကိုအဆိုးဝါးဆုံးကံကြမ္မာကြားရောက်လာအောင်ဖန်တီးမဲ့ကိုပါညွန်းဆိုသူနဲ့ပတ်သက်တည်ကျွမ်းခဲ့ရတယ်။ကိုပါညွန်းကစပားပွဲစားဖြစ်ပါတယ်။မြို့မာနေကစပားဝယ်ရန်ရွာရီဆင်းလင်းရှိပါတယ်။မိတ်ဆွေတယောက်ကဆက်သွယ်ပေးလို့မြို့ကကိုပါညွန်းအိမ်ကိုကိုဒုက္ခရှောင်လာတယ်လက်ချက်ကနေရင်ချိုတင်ငွေယူရန်ဖြစ်ပါရင်ကိုပါညွန့်မငင်းပါဘူးရိုးသားတဲ့ကိုဒုက္ခကကိုပါညွန့်ကိုသဘောကောင်းသူလို့ခင်မင်ကရွာကိုဖိတ်ပြီးတော့ဧကန်ကျင်းမွေးတယ်ဒီမှာရင်ကိုပါညွန့်ကမြနှင်းကိုမြင်ကသဘောကျသွားတယ်ချက်ကပါညွန့်မှာကိုပါညွန့်မှာလက်ရှိဇနီးနဲ့ကလေးတွေရှိတယ်ဒါပေမဲ့ကိုပါညွန့်ကမိမပါဝသူဖြစ်ပါတယ်အကူကြီးလိုရင်ပြောတော့ညီမလေးအကိုကြီးကိုအာမနာနဲ့ကိုတုခကွယ်ရမှာညာနေနဲ့တွေ့ကအင်ဂျီစာလေးတွေဆွဲကြိုးလေးအစာဝဲပေးတယ်အနီအင်ဂျီလေးနဲ့ဒီဆွဲကြိုးလေးနဲ့ဆိုရင်ဟင်မလူချင်ပါဘူးမဝဲဘူးမစားဘူးတဲ့ညာနေအတွက်ကိုပေါင်းညွန့်ကမိုးပေါ်ကကြလာတဲ့တကြားမင်းတပွဲအကိုကြီးဆွဲပေးမှာပါအိုးကိုပေါင်းညွန့်ကတစားတဲ့တစားညာနေကြအောင်စကားနဲ့အယုံသွင်းနေတယ်မျိုးမအင်တဆောင်မိတဲ့ပြောင်လဝက်လက်စားအပြည့်စုံနဲ့ခြေမွေးမီးမလောင်လက်မွေးမီးမလောင်ထားပါမယ်လို့နော်ညီမနော်နော်နောက်ဆုံးမှများနဲ့ဘာညွန့်ခေါ်ဆောင်ရနောက်ကိုလိုက်ပါသွားပါတော့တယ်ကိုတုကရှင်ခွဲရတယ်တရွာလုံးကလက်ညိုးထိုးစရာဖြစ်ကအဆက်ရခဲ့ရတယ်ချစ်သူကတစ္ဆာဖောက်တယ်မိတ်ဆွေကလည်းတစ္ဆာဖောက်တယ်အဓိကတော့ငွေလုံးရကြပါပြီဗျာသူစင်ရတဲ့အတွက်ချစ်သူကပြစ်သွားတယ်စင်းရတာအပြစ်လားလူတွေအလကားပဲအနှစ်သာရမရှိတဲ့လူတွေဒီကလေးကခြေခွဲဝမ်းနဲ့စိတ်နဲ့သူထင်ရဆိုင်ခဲ့တယ်အလုတ်ကိုလည်းကောင်းကောင်းမလုတော့ဘူးအရက်ဆိုင်မှာသာအချိန်ကုန်နေရော့တယ်နောက်ဆုံးသူ့စိတ်နဲ့မိခင်ကြီးဆုံးပါလိမ့်မှာသူပြန်တတိယကဒီလိုထင်ရဆိုင်နေခြင်းဟာထွက်ပေါက်များသာဖြစ်ပါတယ်လောကကြီးကိုအနာယူလို့ရင်ငွေရှိအောင်လုပ်ရမယ်လို့လောကမှာငွေပဲငါမှာငွေမရှိတော့
ဟောရီအရှက်ဖို့ပေးစရာမရှိဘူး။ဟောဟောငွေနဲ့ဝယ်မှာအကုန်ရတာဆိုရင်ငါလည်းငွေရှာရတော့မှာပေါ့။တွေ့တာစရာမရှိတော့တဲ့ဇာတိရွာလေးကိုသူကြောပြီးကထွက်လာခဲ့တယ်။တနေ့တကြီးကိုလှဲ့ကစီးပွားဖြစ်နိုင်မယ်နီးလန့်ကိုရှာရင်ရွှေထွက်တယ်ဆိုတဲ့ကျုံတိုင်းရွာတောင်ကျချမ်းကိုရောက်ရှိလာပါတော့တယ်။ရွှေစခန်းမှာရွှေရှာသူတို့စွန့်ခွာသွားလို့စခန်းပြက်ကြီးဖြစ်နေတယ်။ဒီလိုဖြစ်နေခြင်းကပင်ကိုတုခဖို့အကြိုက်တွေ့စရာဖြစ်နေပါရဲ့။နေထိုင်သူမရှိတဲ့တဲပြက်များထဲမှာသူကြိုက်တဲ့တဲတဲမှာတူနေတယ်။ရွှေရှာသူတွေစွန့်ပြက်သွားတဲ့အိုးခွဲပကံဟောင်းနေရာလည်းအရင်သင့်။နောက်ဆုံးရွှေကျင်ရမှာအသုံးပြုတဲ့ထဲကားစာလူအပ်တဲ့ပစ္စည်းတွေရာလည်းအပြည့်အစုံ။ဒင်းတို့ကိုငွေနဲ့ပြန်ဖို့တတ်နိုင်မှငါပြန်မယ်။ကိုတုခသဘောကျဆုံးကလူသူကင်းရှက်နေခြင်းပင်ဖြစ်ပါရဲ့။လူတွေနဲ့သူဟာကင်းကင်းရှက်ရှက်နေလို့သူဒီနေရာကလူသူကင်းမဲ့တဲ့နေရာပြီးတော့ပြိုင်မဲ့မရှိတကူရီငွေရှာနိုင်တယ်အလို့ရရှာစရာမလိုပါဘူးရခင်လူတွေဝိုင်းဝန်းရွှေရှာကြစဉ်ကတယောက်ကိုနည်းနည်းသာရှာလို့တွက်ချေမကိုက်ဘူးနေထိုင်မှုစရိတ်ကလည်းကြီးတာကြောင့်ဖြစ်ပါတယ်ယခုကိုတုခအဖို့တော့တနည်းကိုတရွေးနှွေးခန့်ရရင်လဲကိုက်တည်တာဖြစ်ပါတယ်သူ့အတွက်စားသောက်စရိတ်ကလည်းကျင်းမြောင်းတာကြောင့်ဖြစ်ပါတယ်မင်းမြနေရနေမတ်တဲ့ငွေပုံပေါ်မှာငါအိပ်ပြမယ်ဟဲ့ရလာတဲ့ရွှေလေးအနှင်းငယ်ကိုမြို့မှာတွားရောက်နေလူအပ်တဲ့ဆံကလေးစီကလေးကိုရွာထဲကကုန်းစော့ဆိုင်မှာတက်တက်တတဝဲယူနိုင်တယ်တခါမှကျွေးဝယ်မစားဘူးဆိုတော့အတော်ဟန်နေတဲ့ပုံပဲသူကိုယ်တိုင်ရွာနေတောသားဖြစ်လို့စားကောင်းတဲ့အသေးရွက်တွေကိုခူးစော့ကချက်ပြုတ်စားတော့တယ်ချောင်းရီထဲမှာငါးဖန်းကချက်ပြုတ်စားတယ်သူကတခြားကုန်ကြစေမရှင်哦အမေသိဆုံးကလေးကအရက်ဆလိတ်ကွန်းရစားတော့လိမ့်မရှင်哦ခမားရွှေကျင်တာရောရှားရင်လားသူဇလန်းကိုနားထောင်ပြီးမိလိုက်တယ်ရှားပါရဲ့ကျွန်တော်ပြောခဲ့တယ်လို့ပေါ့အရင်ကဇရိတ်ကြီးတော့နည်းနည်းရရင်မကြိုက်ဘူးပေါ့ကျွန်တော်အတွက်တော့စားစေမရှိတော့နည်းနည်းရပြီမယ်ကြိုက်တယ်လောဘကြီးပြီးတစ်ချိန်နဲ့အများကြီးလိုချင်တဲ့လူတွေအတွက်တစ်နေ့နည်းနည်းလောက်ရှာတာမက်စရာမဟုတ်ဘူးပေါ့ဒီအင်တာဗျူးကအတော့ကိုရှေ့ပါလားဟာကျုပ်အတွက်တော့တဆက်ကြပါမယ်ဖြစ်သလားလို့သဘောထားတဲ့လူဆိုတော့အဆင်ပြေပါတယ်တနေ့နည်းနည်းတနေ့နည်းနည်းနဲ့စုခဲ့တာနည်းနည်းချီကြာလာပြီဆိုတော့တော်တော်စုမိစောင့်မိနေပါပြီခမရောက်ခင်လို့ကျုပ်ပြလိုက်မယ်ကိုတုခကအဝိရှုပ်အိတ်လေးတစ်ခုယူလာတယ်ဖြွင့်ပြီးတော့တောမောက်ပြတယ်အထဲမှာအတော်ပင်များပြတဲ့ရွှေတုံးရွှေခဲကလေးတွေတွေ့ရတဲ့အခါကျွန်ုပ်တောင်အံ့အားတင်သွားတယ်။ကျုပ်ဒီမှာနေပြီးရွှေချင်းနေခဲ့တာလေ။သုံးနှစ်ကျော်လေးနှစ်တည်းရောက်ခဲ့ပြီ။ဇွဲကောင်းကောင်းနဲ့ကြိုးစားခဲ့တဲ့သူ့လုံလဝရိယကိုစိတ်ထက်ကြိတ်ပြီးတော့ချီးကျူးလိုက်မိတယ်။ဒေါ်ကျုပ်ကိုပိုးတော့ငါပဲ။သုံးနှစ်သုံးမို့ကြိုးစားဖို့လေ။ခမည်းတော်ဒီလိုကြီးပွားအောင်စီးပွားရှာနေတာကိုကျွန်တော်အပြစ်ပြောစရာမရှိပါဘူး။ဒါပေမဲ့လောကမှာငွေရအတီးကားဆိုတဲ့အယူအဆမျိုးပြီးတော့လူတိုင်းဟာတစ္ဆာမရှိတဲ့လူတွေအနှစ်သာရမရှိတဲ့လူတွေဆိုတော့အတွေ့အခေါ်မျိုးတော့လက်မခံဘူးဗျာအခုချင်းကျမလူချင်းတော့ငွေနဲ့ပေါက်ပြီးကြိုးစားတယ်ကျမလည်းငွေရှိလို့လက်ခံတယ်နော်ခမည်းဟာကြောက်ဒုက္ခရှောက်နေတော့တွေ့ပြီသွေးမတော်သားမဆက်အပင်ပန်းခံကိုညိခဲ့တယ်စိတ်ကောင်းစေတနာကောင်းတဲ့လူဆိုတာကြောက်မငင်းပါဘူးဒါပေမဲ့ဒါကချင်းချက်ပဲကြောက်ကလူတွေသစ္စာဖောက်တာကိုဘဝပြောင်းခံခဲ့ရတာဘသူ့မှမယုံနိုင်တော့လူရီယာအင်မတန်ကြောက်စရာကောင်းတယ်။ဒါကျုပ်ရဲ့ဘဝပေးအသည့်ပဲကိုတွတ်ပေး။ကျွန်ုပ်ကလက်လျှော့လိုက်ရတယ်။ထိုလူကဆုံးမနားချရန်ခတ်တဲ့လူတဦးလို့သာတတ်မှတ်လိုက်ရပါတော့တယ်။အမတ်မထင်သူ့ကိုကုညီခွင့်ရလိုက်ချမ်းမှာစပဲ။ကိုတုကနဲ့ကျွန်ုပ်ရင်းနှီးခင်မင်ခွင့်ရခဲ့တယ်။ရင်းနှီးခွင့်ရခဲ့တဲ့ဆိုတဲ့စကားမှာကိုတုကနဲ့ပတ်သက်လာရင်ဖက်လဲတကယ်နေချင်းလို့ယူဆလို့မရပါဘူး။မေထုခေါ်ပြောအဆင်သာဖြစ်ပါတယ်။အလောက်စပြီလားကိုတုခဟုတ်ကဲ့ဆရာတော်ကိုတုခကလူမှန်သမျှကိုနာချီမုန်းတရားရှောင်ရှားပြီးတော့ဒဂရဲဧကစာရီကျင့်သုံးနေသူပြီပြီကျွန်ုပ်ကိုကျေးဇူးရှိခဲ့ဘူးသူလို့မလွဲတာတဲ့သဘောနဲ့ဆက်ဆံနေပြီမဲ့တခြားသူတွေကိုတော့အရင်ကလိုပင်ပြက်ပြက်တတ်တော့အယောမဝင်ပဲနေမြင်နေတယ်ငါတော့နှုတ်မဆက်ပါလားဟွန်းမိခင်ချေကောက်ပြစ်လိုက်ရကျွန်ုပ်လဲသူ့အတွင်းသဘောကိုရိတ်စားမိလို့သူ့အလိုဆန္ဒနဲ့မဆန့်ကျင်ရအောင်ကျုံမသာခေါ်ပြောနှုတ်ဆက်ခြင်းပြုပါရယ်။မ
ไม่ครบหรอกตัวมามาอาชาระจะขาดยังจะนอนเพียงแค่ปีรอชาลายตากองเนี่ยเพียงปีรอยังชาเลยค่ะตัวเห็นสามเพียงอันนี้เงียบไปมีเลยอะไรลูกปีไรชอบขมยาสาบุตัวแต่ยังดันซีอาการจริงหรือโซจิมเป็นเลยสิเลยขมยาสาเสียจังหรืออะไรก็ไปหนาวะตัวอะไรก็ไปไรไม่ใช่ว้าวจะเต้นไปสั่งอาจารย์ไปอะไรสิบาร์เอง ถ้าเกิดเจ้าจะมาขันลูกจ้างเราไม่ได้หรอมาหูตาบ้าเสียงตัวเต้นสั่นเสียงชาทารีอันไม่หูเจ้าก็เลิกกันมาสั่งจะมาดีลูกเนี่ยจะนั่งในตัวเนี่ยเสียงยิ่งมาแต่ชาตุมีอันเสียงยิ่งได้ลูกสุนัยไปแม่ขัดดันดันตาพี่บาร์ตัววิลาเสียจ่อไอ้ดินเนี่ยมีอันจุดมาทุกชาจะอาจารย์ยังไม่เชื่อหนุ่มมูซังเป็นลูกเป็นชาที่รีพยังไม่แม่ก็ตัวเขาเส้นลามมาพี่ตา ต้องจะช่างพี่มาช่วยเจริญเลี้ยตามีอะไรทุ่มเงินกู้มาจะโน้ตชวนมาลุงยาโผแต่แม่ยูจะมีเนื้อโลยังกู้จะคูบเชลโลนี่บารอเลยเพียงบุกเอาเลยจ้าอดีตพี่เสียกว่ากูไม่เชียวจะนี่มาจะโน้ตไม่เปียกะเปียมาเช้าจะมาตัวคารายลุงมาตัวยาลุใส่ปูตัวเลยที่ลูกหูจะคารายลุงยาพี่นี่ตลาดไม่เตียวไปคลิ้วเปียนเนื้อสิกะจะโน้ตตัวเดียวทว่าเกเร แต่เชื่อมาเราแต่เชื่อมาอยู่ที่ไหนเฮ้ยเจสันประตูมีอะไรหรอจะเอาเดซี่ลานี่เชื่อเดินจ้ารอแล้วตัวรับบ่เขมียาเอาช่างสั่งมาไม่มีอะไรหรอเจ้าลูนี่ใช่มาเก่าพี่นี่ตลาดลูลาจีระทีนี้มีแต่บิโรเวียเชื่อเสียเลยสิลูกยาเจ้าโน้เขมียาเอาพี่ยาวไหมตัวก้าตัวเอาเวชเอาไอ้กูตัวมาพี่อะไรอดอเป็นมีอะไรหลายสิ่งตรงกันเลยหรือตัวยาลูจะเอาตองอันตันตัวก้า ช่วยรีมันเนี่ยว่าละกูตุกะฉันเอาเนื้อเชื่อลามยาสู้ซาวลากระยาลีฉันเอาที่ยาวตาเส้นให้พี่รอไม่พี่อาเชนุยก้ากงลุยลาบาร์เอซาวินดีแต่เนี่ยช้าเยอะแหละเลยแต่รู้เล็บแต่นี่รอฉันเอาตัวเชนกงลูกกงมันไม่ตีว้าวอเมียบอยเลยอันนู้นมุกออกมาชี้ซาชาเลยอะคุรอฉันเอาช้าตาไม่พี่ฉันเอาเอเมะกางเทปพอนายนอไหม มิวจะไปรอลูชันดาตยาอันนี้เนี่ยนี่ไหนน้อไหมก้าวมาเลยพี่ฮะเขมียาเอ็มกูไปรออาการเทพอมาเลยเช่นเช่นอ๋อจะนอนมาตอนไหนเดียวแต่มูดียาอารมณ์ห่อตัวดามูตยอเซนสุราโรตัวทอแค่เจทีนี้อาลิวจะนอนตัวดานี่รอเช่นเช่นส่งดาวกันนี่เลยพี่อ๋อทีนี้มาช่วยยาเลสเซตันนี่เลยรบ้ามันตั้งไหนเดียวตัวตัวโตนี่มีอุกเวลิวพี่อะไร ที่มาจีวังเสียดอยู่อุ้งเกวรองสะดุ้งนี่ละด้วยรอขมยาลัวจะโน้กเสียเนรเลือดเทมะมาหอบผู้ยาจะโน้อาชาชาวด้วยจ้าเจเจแต่แม่เปียสีแต่แม่เนียลีริวรองเข็นด้วยนี่เด็กขมยาโอจะโน้เอ้าอะไรพี่จะโน้เทน่ากะขมยาเชื่อเชื่อมีจ้าเตียโอน้ามันเลยเลยดูหลุเทนี่มีอะเปียแม่งาจีโน้ไอ้ตาหลุเทนเสียบอบยาทำไมแม่ ขมย่าไม่ไล่โมโซจะโน้อารมณ์อะไรไล่โมโซอะไรไล่โมโซเข้าละเข้าเตะอาเชื่อสุราไล่ชาวพื้นเยลูบอกอาเชื่อกูมาช่วยแกยาวอากูเนี่ยจะโน้รู้จะเนี่ยอาเชื่อตาชาไม่สวยฮอรี่เซนิสเซมูชาวพื้นเยลูช่วยอากงปงเบบีไว้ไล่จะไหนบ้างแต่แค่นักเขยไปอยู่เนี่ยนิดเดียวเซนิสเชื่อป่ะไหมนี่อาเชื่อกูจะโน้ตบีอามามาบีแกยาวละ ปงเปี้ยนปูร้องใช่ไหมที่จะเจ้าจะนั่งในตัวเชิงจ้าซ่งเปียวบุรีชาพิการตัวยินเด็กก็ขันซาจะดูเลยชุดดูใจเด็กน่าเลี้ยงชาเก็บบารอริงขมยาช่วยเรียดดอมยาหนีไปขมยาเนี่ยเลี้ยมันลงจงที่ช่วยเรียดจีบ้าสีเป็ดพี่เพี้ยกูฉันตาลูซีมาเป็ดพี่เพี้ยไอ้ชายก็ไม่เท่เนี่ยจะโน้ตตีเราบ้าไหมกูฉันตากาช่วยมาฉันตาส่งลูกส่งไหนกาอีพันเชนพี่เพี้ย ใส่กาวนั่งลงกองสีดูชูตาดูสบินนั่งเมจิเลยทำไมแม่กูตุกขาอากูรู้อาจารย์ปีระเจ้าจุดจำมาเลยเจ้ารู้เรื่องไม่ชงเจ้าสีมาไปติ้งทำไมบ้างเอ็มบอกเลยตุกขาอาเคมินซ่งไม่สวยแต่สาวเผาเชียงโอแข่งกันยังไงตัวมหาบาลาจะโน้ตตัวเองกับยานาเรียกขาแล้วมาจะตัวเรียนตัวเองเฮ้ยจะตัวเปล่าเลยจะตัวกาชวามาต้องมาจ่ายรูปอลูตันจะอุบเชียบาร์เลย อันเลิกกันสุลุ่มไม่เมียยามันเล่าเบาจะจ่ายเพย์ไอเดทที่เต้าเดทที่คะแนนเสียงเพี้ยนเฉยเลย
Tapi macam mana kau kah? Nalom biu tenar siapa cang cang yang ni? Hobi yang mah atau bahasa ni pedang yang malu. Tumi yang yang mah jangan beri pemilih ni ono. Kesam si bau siapa tu ye dah beri ni. Jadi kah tu tuan ni yang mah kaca tu cari tumi yang gula ni bau biar ni. Tu tumi yang kah atau cakap mah kan si kah? Ajo mah kanu kah mah kong tetapi tu tuju bau mah tu nama tu tadi ni. Tu cing ah jangan ye bawa tetap sama. Jadu nasi mian jen pihari. Siapa tu? Tua bibiu. Jadu kisah yo, kudu kah kisah ba. Jono mimi piu piu si nebe. Tunggu jah liam yau deh ni ma. Anu lamu la kore. Bagi sam yau anu ya. Tadi yau deh kah ngaji cemane. Aju depan pihane kudu kah tu lan share. Biar naro bobi kudu be. Hari kah kudu kah. Shiru ji piu tua lure. Pia. Kaya kan saya masuk sana, jenuh tang kau nampak cinta mila. Saya ni tanya, ni bu muiya macam, asalnya apa macam kan susah tak kita mian? Hobar saya tu ye, jenuh kita bang mian. Piama piang lagi kudu kaya. Bawa piapa kudu kaga, jodoh jua dah terbang piane bi. Biro, di lu masih muda kesan ni lo, jodoh jua nampak piama kenal. Aman naik piawa ye, jenuh jodoh jua mah di lu cerita lesor itu masih. Tapi betul lo tenar le. Jauh tanah itu di Songshan Bebe. Jauh tu dekat Hubei Shuangma, pedo lo show ni le. Aku le di kau enga piang ni le. Muda ye sekarang ma, amu pun tak sama le. Jauh tu, kamera piang dah Beijing jama dia le. Jauh le kau sayi bar le. Adi suatu jiu kau awam tak ada cip le. Nyalu balu terlalu ibu dah le mesti. Mulain doa ma le suatu piang ni dia le. Tapi ya anu lamu baik kali saudara mana, tercakar kala tariu jadu acang sana itu mian, terin susah mu amain pini le. Biar le leder si pihak ini, menurut biar dia tahu ingko melihin sini. Suiru ya tapi dah jauh esok, kala jambu menelau. Siapa kama amu pun sama, kudu kala like, udah bilai apa like, jenol le menyen tahu like like yari. Lebo masa kama pionai me. Ududuji tengah lepas lari kutu kau cia raga, atau bila saya macam ni saya pihbari. Tuba ka le senjana le terkait benci kau saya pihbari. Terkait tu aku kaya raga, suram hapa. Tu tetap lom yang le cakap le ini pihbari. Oh, tuan suru ini korau. Aku lor tuba wah bantai, tuba wah tu yang le cakap alon alon, tadi je tu pihak yang lebih mahal la. Kutu kah tayo alung ni tayo sih ni ni menewe. Juga rekening kau kau ni tanya tu piapa me. Kutu kah ye suiru cik ya kulo aku kaya deh lo. Jare kamaro. Jadu renga tu tu si makan cincin zat piare. Di lu atung ni teni mesti mesti ini. Di lu suara wewen lari karai. Balik. Iga uye uye. Umlari sekelim ya ma. Tapi lo tesis ni je. Cine yare cedoh uye. Di tu cine suma boleh. Lurai ngawe kudu terbiar terbiar apa je nene, nanti ni ngawe le. Kuiya lai dah do, tu kemian sah di mewi, seni lau pemain memang sah boleh tara. Tu mau piane, jaga bapa masai nene cuma lau, nampi allu masamu. Tada, kuiya luyo tui bila. Jadu luwe teni cara gua, pilih pilih nene. Kudu kah biar siri kuiya kenyal nika sabe, tu le piane le. Ani bawa wujud suami masuk zaman le tadi melayu. Ah, saya juga le. Suami terbaik dah suruh ni ramah mahu be. Tinggal di ni Amerika atau di Eropa. Tu Amerika si tuan siapa bawa bawa masih bawa. Tu apa sahaja bersama lo. Pergi doma ni ramal le. New tapi lo si seingat nama bosan. Hote. Jono dah suruh naik kereta itu karaoke tuah biasa itu. Tora baik le. Mereka bersama si dia, mahu dari senjata ni deh. Mui sura ajo sih atau cara gua. Cenau sungau lagi doma pakai lini jata deh. Di luar ni aku tuh kah suatu cip jauh song tua lagi sama. Cenau tu tanya lo, kaya siapa lo? Oh, tahun ni cipta deh. Siapa bila? Lu dore mama ni cene lo. Lu ni ni mayo cene tu. Tiaw teh ni cene lo. Aku lo pihak kau ni lo. Tiaw tu mui macam cara deh. Tuah luar ini masih hobi me, betul ko mantau kamera pebo.
Biro yuyo da da tama aasi wa sha kwe taare pya siri ba. Luriya ma kao na ba. Lunyo kusa jane seka aso so me. Di cha to sore kao nga. Tata lang kao ne kao ma mho da. Era tan wika ya siya re. Pya si tinka ya lu tinka ya sore saka te ma na re. Tapi me, shen ne nge cha re ka. Luriya saka tanwe se tong toare. Shemala gure kamaro no bai dwa jare. Kupa wa apune ku shini cha liya. Kutuka ke sa mi piang turi ga mi piang dwa jare. Chino gurean cha su tka ngu lai lan pia khani ya lo. Dike sa gong sa ayo ma sa nai me shini de. Mi piang tuwa mi piang bi me. Kaya ka shen gurean ga ro mi piang nai sa me shi wao. Chino duya da miya. Kutuka ba alo ma ma lo kai nai me. Anye mai ga. Mai sui ngai ngi lu da ni ro ya. ตู้จี้อะไรก็ชูที่เอาปงเพื่อตอนนี้จะช้าตัวอะไรกูตู้ข้าเลยมีเรื่องจะมาชี้เลยตู้ช่วยดูกูเพียงอย่างนู้นมีกูก้ามีนี่ยังอย่างช่วยมาละกันช่วยเพียงมาละกันไล่หลังช้าคนนี้จะเด้กูตัวเองตะคุ่มมาจ้าจันลูกจ้าจันยาไล่หลังช้าคนนี้จะเพียบอะไรกูตู้ข้าเห็นเอาไปเปลี่ยนเลยเปลี่ยนใจยาส่วนทุนนี้กูตู้ข้าตู้ช่วยดูจิ๋วตู้เปลี่ยนเลยก็ยาเด้อลูกเอ็มแม่แม่แค่เด้อลูกสบาย ก็ตัวข้าก็ตะเกียบเปลี่ยนยาเลยไม่รู้ช่วงจีก้าเอ็งอ่ะช่วยเขยเลยอาเชงอ่ะอายุเลี้ยงลูกอาเชงเพียก้าเลี้ยงกองสามไม่ยาเดียวตัวจ้าเลยแล้วมาไล่หลังชาไปเลยอุจันตารู้เอเชียเลี้ยงบ่มาทั่วทั่วกูตัวยาลูกเปลี่ยนจีไรเจ้ฮะงาช่วยเราจีช่วยเราจีนี่ไล่ยาเลยมีเงินจ้างตัวเสียเปียตัวเลยตัวไล่ยาละก็ตัวเทมัดท้าตัวลูกช่วยมาเข้าไป มวยกินสากลิงเงี้ยเด็กอุปยันนี่เลยตัวเสียเปลี่ยนแล้วเปลี่ยนเพี้ยทุนี้มาเปลี่ยนทั้งหลายแต่ละนั่นแหละเปลี่ยนรอยฉลายเปลี่ยนเลยสาวเวสาอายุมันนักเข้ามาอีมีอะไรที่ได้ท่าเกี้ยมาจากเกี้ยมากลิงเงี้ยก็ไอ้อีมีก็ตัวเข็ดตีตัวไหนเนี่ยมวยกินสากลิงเงี้ยโอ้ประตูอันที่นี่เอาลับเปียท่าเกี้ยไปเลยตัวเด็กเลี้ยงเสียวเปลี่ยนเสาตัวก็จีไรเจ้กลิ้งอันนู้นนี่ก็ตัวมีลงเลี้ยบิวบิวจีนี่เลย ตู้จี้อ่ะอัตนาขันเอจีตู้ที่นี่มันมาท้าเกวข้อตัวบ้านลูกตั้งมันนี่เดียวงามาสาเสียเลยมันแม่นี่เสียก็เลยเต้ส่งเนี่ยนี่โอ้บลูข้อตัวไหนมาเลยกันเลยทีลูกเนี่ยทุกคนเลี้ยวเก้าชีก้าตู้ทุนี้ก็ทั้งหลายเลยมาทุเรศเบาลาลาจะเอาแทงกูตู้ย้อนหลังใช่ไหมนี่ทั่วปิวซาเช่นไหนเว้ยจะเอาอาชีพนี้เช่นไหนเก้าเนี่ยบางสานี่มา ตู้เอามวยากูเจ็บไปตะคุกตู้ชาเดลุเทมีเลยสาวๆเสียๆบางไอ้สามยาเลยกูตุกะจะนอนกะลิตยาเก้ายาลูกยาเก้ายาเลยสุรากะจะเกี่ยวแล้วบอกว่าเก้ายาได้ยากูตุกะจะนอนกูจังส่งเปลี่ยนไปตัวเมียกะลิลิวกูหลุดส่งเปลี่ยนชาอะไรเปล่าที่รู้กันเมียบาลังชนะเลยกะลิวตาจีสีเอไปยามาละ มาหาผู้ใหญ่ที่กะลิวจะนอนมุ้ยมาลูกพี่มุ้ยมาลูกเขาเดี๋ยวเสียดอกจะนอนมุ้ยบ่ส่งพี่อะไรไปบีกะลิวจีวีจะนอนเชิญได้มาจะข้ามมาพี่ผู้เรียมยามหมู่พี่ปอลาร์เอ้ยพี่ช่วยเราโก้จะนอนละเทมาปุ้ยไปท่ารองงาชาเรจีนุมุเน่อะกูกะลิวปุ้ยไปโลชาเรจีนุมุนักขัวมาตูผู้ใหญ่ก็ทำมาจีนุมุกาปูเร่อะกูจีนุมุกาเอเร่ จะนอนคุ้มมาช่วยเราสักกูเก้าอย่างรับยาหนีบ้างพี่ขมย่าเอ็มยัดดาวเลยจะนอนน้าเลยเด้ขมย่าเอ็มขันซ้ายจะกูเลยจะนอนน้าเลยเด้ทับพี่แม่มวยเก่งสากลิ้งเหงียวขมย่ามวยบูสุรามันเลวแท้เน่ขมย่าอันนี้ไม่ตัวง่ายง่ายนี่เลยอะคู่มาไม่นอมาง่ายรอบ่าวพี่จะนอนบอกว่าช่วยเราจีบเปล่าตัวรอแต่เชียงเลียนเนี่ยตีสองหน้าเนี่ยมันช้าเกี่ยวอะคู่เราจะนอนเปลี่ยนเลยเส้นทางลาบพี่ ถ้าว่าเราขมย่าพาลงมามาเล่าต่อสาวินีก็เลยชี้ตีเลยจะนอนเล่าต่อไหมพี่ช่วยจะมั่งพอเปล่าจะนอนช้าลงไหมใส่กูทาร์เลยอาเจงาจะนอนเล่าลากันเลยเล่าไปจะนอนจูซาลงเองจะนอนรู้ตาผาตะวันตะขามาปุยย่าเปล่าเล่าป่ะเล่าป่ะเจ้าดูเลยสาเองเต้าเองแต่เองตัวรับพอขมย่าเนี่ยเต้าสกาอามูกามาลงจงหนอกะลีจวบ ดีเทลเลยจะนอนข้างๆแค่เพียงเปลี่ยนไหมพี่ใส่อาทิตย์เดินลงในกุฏิเขาจีก้าจะนอนเล่าเรื่องอะไรอะไรจะคุยเรื่องอะไร
这个啥子能送片路没少？他只有九张短片了，表价了不？那送他只是有小短卡，只能九张表片来的。他只要毛头露出卡，就那样的屁股先表给的。这都让马蒂罗片没有正拿着下下呗。他被别打卡，耍了呀，没得跟你们好表。慢慢的，耍马高文上东西卡，东西老么没得包，没来嘞，两包表下怎么收？这个嘛，白心你比那么丢，好吧，到哪来的？阿古罗，这个礼物三杯对给的过度卡呗，为买路送票呗，照顾当手他人，赶快进来路是的啦。铁路买路票办不啦？都下都了，硬硬硬硬的，好吧，这里啊软软硬硬的，都嘛嘞对着么收，到时候没来吧啦？阿么嘞，这嘛当然的，慢的。上马高文上东西个东西弄下来么没得包，阿龙话掉到包水表里边买，干管买都没少。这一路过都看看玫瑰么样样，这样要干玫瑰家了没？过不完那个收腿呢呀，玫瑰啥个里倒完个不多嘛嘞，没有正着。这弄下让过都看玫瑰收了，阿皮往头看呢。这个里呢不得白，都谁家呢都不话你在阿龙个边买路个地边查嘞，好吧嘞，看呀。孤独卡地院嘛，三内找你个咯，耍大的玩骗你吧呗。地院边路没下咯，都话真能多耍嘛，水头机表送给了阿龙阿弟呗。阿里表多嘞，水头机啥？地个里有二座碑的路，就住阿龙登么家没？孤独卡路阿梯子路都唔多，个里都要个模样啊，开开高开开里没？阿里阿开开路，真能住阿龙，过年偏先别家没？玩我姑娘家玩路，真能带着玩嘞！过度看个林眉毛，干管没得么事了。真能是俺送那个阿爷伯爷，玩我弟来点乐高等那个苏年大人。我家没真能都得用龙马，过度看姑娘真撇，阿龙娘你家嘞。但妈的要讲起那个，过度看也得有龙龙冲冲，表面少被家嘞。这用龙技术的妈的呀！这句话突然都往心里口听啊，下块破皮渣嘞！这几下都堵满了吧？悲伤没事怎么收啦？这句话在表演底内没有谁比嘞。下块个当家唱皮嘛是你喽，谁断么不压喽？格那边没有谁比啊？耍呀格里没得出个，都如格里人么会招人引起好牛拉皮喽？啊为啥悲伤呢？暖胃皮喽，暖牛小内过吃的个。格里大婆，你我对走道有嘞，路得老难哟。到底阿婆，那么说，格里有你大婆大问过，路标机扫的嘛个修开么路？阿达路飘飘巴巴，这样个这样，姑娘家境啊，只能多耍也得里撇巴嘞。过度看看，你也来玩大你嘞。路若要么刚不路得拍的面你嘞，只能面啊，妈你们对吧一边？路走路有马瑞西的路。罗干嘛？罗刚那面子是来送下来的，不好包包呗。铁路弟弟眼里上盘地被来打扰，好里的没来包呗。阿些个水头只有他，只能失败的人。阿有啥马瑞那边只能不往山顶下吗？阿苦罗阿弟们瑞家那边，把我阿前面表表拿来没？朝你阿前路下来水个水什么好不？只能的没来嘛？把我嘛阿婆们骗来的水一边水水，好吧好吧。提到，咱那米林那没有登记路边没，刚也拉下着。刚来的米白过度开业，登记出来把你是开业，你妈这边个水边么好啦？过度开个表来这表来开比路苏奶奶，这边是那毛生梅个白来个，得得爷爷骗你玩嘞，配置上不嘟嘟的米嘞。人家咱那多来多来，长边嘛水间的长过度开。阿姑罗下来嘛，阿妹对你来说嘞，大伯表，好给表。都这边那个，得有阿龙提得了是嘞。过度看路娘好不？随时嘞，就啥嘞？是门子本来是嘞。大早都下给你嘛，高山撇窗拉开嘞。趁那个到来时嘛，阿边中人，都下头问个这头哪样？是干什么表来是嘞？趁那不话阿姑嘛，阿弟表是哪那边？他们没送票个是你吧嘞？偷偷啊，这车么好包？耍个没办事，过江打撇吧嘞？过江打嘛是你那大的米东阳市嘞？
ทุกเรื่องมีมือเรจ่าเรียกค่ะแล้วก็ชวนอะไรอันนี้เนี่ยตัวประตูอ่ะมือลูกมือแม่มาตีเรื่องเลยมีบ้านเมื่อกี้อ่ะปู่เลยไปอ่ะอากูรอชวนแม่เปียดอ่ะปะที่กลิ่นจะมาเข้าบ้านอ่ะหน้าจังตาเรียกว่าสามีลูกอ่ะตัวสกาวอาลงอ่ะเลี้ยงลูกชูท้าเลยจ่าเรียกกูเช่นตากาเกลี่ยเรื่อยสิบวันเนี่ยตาเดมิเจมาสานาเต็ดตัวลูกตัวพ่อไปกันนี่จ่าเรียกกูตัวเขาอาเป็นสกังจ่าเรียก อากูรู้อาเป็นเราจีสุจันลาบาวิบ้าทุนี้มีอันเจ้ามากูตัวเขาเสียบไว้ลงเงามาทศเทศะเอาเมียลาเกเรชาวกะกะลิวตู้เชกยาเรลุงอันนี้เอาเป็นข้อท้ายาเรตู้ชาวเกมาชวนเปียมาชิโลลุลลันเล่ตู้เชนังเกเรทุนี้มีอันเจ้ามาตัวเองกะลิวเปียนสาวนังเกเรชาเรตู้ไหนบ่ใครนัวจะเก่าในนู้นซันนัมมาจะเก่ามือมิวทาเรฉันว่ามันเช่นตาบ่าวเสียทับไม่ ฉันเอาจดจ่อพี่ส่งเดลุสุนัยเนี่ยตะเกียร์เหรอชาวเยลุยฉันตัดทาบาไว้พี่แตงอีเลียเลยตะกางจ้วยฉันเอาเลยตะกางจ้วยจะหาฉันเอารุ่นหน้าอุ้ยชี้ซะไปอะคุรอฉันเอารุ่นตาปานเนี่ยตะกับบ้าพี่เนี่ยไปตัวบ่าวฉันเอาไม่ใช่ลมพี่เปล่าฉันเอาบ่าวเลยตัวไม่ใช่ลมพี่เปล่ากูตัวข้าเชื่อเพื่อนเนี่ยแตงอีเลียก็จังนี่เลยช่วยชาวเนี่ยไป เชื่อเสียงก้าวในเชียวเยี่ยสิกาลิมาเยจ้าสิตุลีเล็บพี่บาร์เองพี่เพย์ตัวไปแตงอีเล่จังตัวไปละเขาแก่จีจีแต่ยังหลงอ่ะลูจีเนี่ยลุงเงี้ยมันทำยังไงเลยเต้นเต้นปองเต้นตลอดลูเชลูเขียนปอมยาเลยตัวกระโดดไปจะไม่ใช่ยังคอเนี่ยต้องเลี้ยงเช่นไงไปบาร์เรสเซกุนี่ลูกเขามาจ้าออกมาจ้าพี่เนี่ยเลยอันนี้กูมาตีมีช่องละกันเปล่ามาจะน้องเล่นลุงเปียเนี่ยดูอีสานเรียวพี่ดาวไหนเนี่ย กูตัวข้ารู้ช่วยชาวลาเนี่ยแตงอีเนี่ยชี้เส้นส่งเราเปลี่ยนตัวนี้มีรูปะอาศัยสมชีตอชีวาเรตอที่นี่เวทตัวเรียชาลาเนี่ยแต่ไม่เป่าเลยโอแตงอีเล่รู้เช่นเจสโซโลวิ่งไปขี่ยาเดียมเขาละฉันเอาทำไมไว้กูชาวลาเรียกค่ะไปขี่ยาอายาไปยาซานเองอ่ะต้าสูนียาไปบ้างฉันเอากะแต่ไม่ต้าเอาไก่เมลล์ไปมาเล็ดตอนตาย แต่เมื่อตีมาจีเดมานุสุนีเดแต่เมื่อเป้าคลีมยังลากาแต่เมื่อป่วยงับไปยุติเสียรูปแบบสังตะไลเดแต่เมื่อลีเล่นุสานีรอมเอฉันเอาละสองปีเกเรแต่เมื่อเป้าคลีมาแต่เป้าแค่จามาอันเดียกูเลี้ยคอเรพี่มิวเน่ตู้เกียร์เอพี่เปียปงมาที่รูปพี่บาร์เอแต่เมื่อกูตู้ข้าชาเกมาอัลลอฮ์ลงในเส้นแตงยาชาเกนสัมมาตู้แต่เมื่อเป้าคลีเน่พี่ล้วนสกสานีเด แตงอีลี่มาแตงอีลี่เนี่ยเชื่อป้าเนี่ยพี่บาร์เองสกสายอ่อนเนี่ยแตงอีลี่เอตังโก้ก็สามารถสาชาตัวเนี่ยจะได้ตะกังกะจ้าตัวเห็นจูบาร์เองแตงอีกูพายุยันเชิงกันลาร์เองจะได้กูมีเนี่ยค่ะแตงอีลี่อ่ะเจ้าเล่นแต่เจ้าอวาร์เองฮะจะได้แตงอีลี่อ่ะทับบีเลยจะได้กับทับบีเลยแตงอีลี่น่ากูมาไล่ตัวเองแตงอีลี่อู้ใกล้เชียนช่างมีอันนี้รอเลยพี่ ตั้งยี่เลี้ยอดังกูตุกขาจาราจาเฮ้ตั้งมีเอตันตั้งมีเลี้ยอดังจาวไล่จีเรกาโกตุกขามาอันเดียวมีนาเน่ไก่กูจะมากูไก่กับอภิรวยช่างลาเวตูชาวเล่นแตงจาวจะได้ก่อนเล็บีคงโอมากไก่จานเน่ไว้สวยไล่จ้าจาวจะได้ยันเล็บเปียตัวเวจะได้เล่พี่ตัวเร่ฮะงาอินดาต้องเนี่ยเล่ไม่ใช่หรอพี่มาพยายามจะจามาลุตั้งมีเลี้ย มันตีก็ไม่เปล่าก็กูตุกขาลาคอโลจะเอาไล่ตัวเรก้ามีบีมาเปียจังเกเรจะเดินลัดจะแพ้เนี่ยตัวก็จะโชกุตุยไล่ชาวบ้านเราเองแต่ยังชาเรจะเดือดอีเมตันเจ้าเสียงก้าวเนี่ยจะทำมาเวจ้าหน้าเข้เข้เลยไหมแต่ยังชาเนี่ยรอตัวเรเล่มาเวไม่โตสมาไม่ป้องนี่เลยไหมโตสัสุระจะดูชัวกาลูรีหิ้วขู่เช่นชาตัวนี้ชาเนียเร่ที่ใจทายลูรีตุกขาชาวเลยไหม ที่นู่นที่จะเต็กโก้จะนอนรักษาตีปีมาพี่ไปรอไหมจะนอนเล่นเดบิวต์จอไปกลิ้วคอวิตอเรียวันเกเรไปกันเลยเย่เช่นเอาเวียกูมีเจมาพี่เนี่ยแต่ยังก็ตัวเสียตัวยาเทนเดเช่ไม่เทนเดเช่พี่เนี่ยที่อาการไล่ปวดจ้วยอากูเล่าแต่เท่าตามเขาเปล่าที่จะรักก็รอจะเตะจะนอนจูใจใครผู้ชาวเมียงสองสามในนี้พี่ไปจะนอนผู้เชนได้ไม่เชียวมองซ่ามาผิวเหม่เชนที่ตาพี่ขับผู้อากูยังก้องชาเร่
mang bi sura ne akwen la ma shi daw. Ta gaung chi ri na ko nya lai cha chen ma ko te rin ko tu chen ta myo da phet par de. Lat ta phet pye chan ga de the pyin pyin tan tan dan ya tha de chat tit ha we we lan lan ma twa ba sin ne lo da chait pi ro su taung ni ya de. Lat pye dan ya ka twi thwat lon pi ro ti ni ba sin. Twa ga thu thu cha cha tait sait ni lo ane ye sat kwen twin win la ka bi phet chaung chanou tati tha lai mi de. တော့ကနင်းညမပြအသားကောင်ချင်းငယ်တွေလောလောလတ်လတ်ကြဆာသွားလာရနေထိုင်ရအချက်ဖြစ်လို့အချိန်မရွေးညံစီနေတတ်တယ်အခုကတဘာဝနဲ့စန့်ကျင်ကတိတ်ဆိတ်နေတတ်နေတယ်တတိတိတိထားဟေ့ပိုက်ကလေးအချိန်ပေမှာဒီနေရာဒေသတဝိုင်းမှာအန်ဒီရဲ့ပြေးလာနိုင်တဲ့သားကောင်ချစ်တစ်ကောင်ရောက်ရှိနေလို့ကျန်တဲ့အကောင်ငယ်တွေပြေးလွှားတင်းဆောင်သွားပြီးတိတ်ဆိတ်နေတဲ့သဘောဖြစ်ပါတယ် ဒါကြောင့်ကျွန်တော်ကဘိုက်ကလေးကိုလည်းအချက်ပြကကျွန်တော်ကိုယ်တိုင်လည်းတတိကြီးစွာဖြင့်ခြေတန်လုံးလုံးနဲ့ရှောက်လာမိတယ်။ကျွန်တော်နဲ့ဘိုက်ကလေးတာဝန်ခွဲဝေလိုက်ကြတယ်။ဘိုက်ကလေးကဘယ်ဟုတ်ကြည့်ကကျွန်တော်ကညာကိုကြည့်လာတယ်။ရှောက်လာရင်တန်ရရှာနေစက်တဲ့ရဲ့ညညတန်ကိုကျွန်တော်နားဆွင့်လာတယ်။လုံးဝမကြောက်ရပါဘူး။ဒီစက်တဲ့ကကျွန်တော်ထင်တာထက်အသေးကောင်းနဲ့စက်တဲ့ဖြစ်
ဒီဝေယကိုလေးဘက်ကအကဲခတ်ကြည့်တယ်။ကျတဲ့ရဲ့အရှိရန်ကိုမမြင်ပါဘူး။ဒါကြောင့်ရှေ့ဘက်ကိုတိုးတော့မယ်အလို့။မိုးရင်မဟုတ်ပဲဘာကြောင့်။ကြာရတဲ့လေးလိုကြည့်လိုက်တဲ့အခါဟာတွေ့ရပါလား။ကျွန်တော်ရဲ့ခေါင်းပေါ်မှာတပင်ပေါ်မှာကျတဲ့ရောက်ရှိနေတယ်။အော်ဒင်းကအပေါ်မှာကိုတပင်ပေါ်မှာဝက်ကကျွန်တော်ကိုချောင်းနေမိမှတိတ်စားလာပါရဲ့။ ရှိခုလိုကျွန်တော်လက်ပေါ်တွေးတွေကြမလာရင်တပင်ပေါ်မှာကျက်သက်ရှိနေကြောင်းကျွန်တော်ရိတ်စားမိစရာအကြောင်းမရှိပါဘူး။တားကောင်နေငါနဲ့အကွာဝေးကစေပင်နဲ့ဆက်နှစ်ပေးကြ။လေးတိုက်နှုံးကတနာယူ15မိုင်နော်။ယခုကကန်ကြမကကျွန်တော်ဘက်ကတစ်ချက်ဖေးကိုလိုက်တယ်။ဒါပေမဲ့လုံးဝမလို့ရှာရသေးဘူး။တေမင်းကကျွန်တော်ခေါင်းပေါ်ရောက်ရှိနေတယ်။ကိုတီတူရှင်ပေါ့ကွာ။အေးမဟုတ်ပါဘူး။ ဒါကြောင့်ကျွန်တော်အလင်းမြန်ဆုံးနဲ့အသေးသက်ဆုံးတပြိုင်တည်းလှူရှားလိုက်ရတယ်။မိဖင်ကိုပလက်လန်ကတနက်ကိုပါတက်ပင်ပေါ်ထိုးချိန်လိုက်တယ်။တနက်တန်ကတုံးလို့ညံသွားကတနက်ကြီးရဲ့ပြင်းထန်တဲ့ကံအကြောင်းကျွန်တော်ပေါ်ကြမဲ့ကျက်သက်ဟာလွင့်စင်သွားပြီ။ကျွန်တော်နဲ့ခလန်လန်းမှရှိနေတဲ့ဘိုက်ကလေးပေါ်ကိုပြစ်ကြသွားခြင်းဖြစ်ပါတယ်။ဆရာတို့ရေကဲပါဦးဗျာ။မကြောက်နဲ့ဘိုက်က
ฉันเอาดูการไม่ยืมไปสอเกมไม่เพลย์ไปลูกสอยามาลูกเพื่อนนี่เลยที่กางจีเล็บเนี่ยลูกข้ออุตตาเชิงตาลุยตัวไปเสียทุกทีละฉันเอาลูกวายมือโซจะอุปโภคชาวบ้านที่สกากูชิโมเจเนตาคนละลายบาร์เลยลูจิเสียดอชิลาบอกฉันกูจะเอายาเสียจะเด็กกับตัววิ่งจีมากะลาบาร์เอเซเปียวมีอาชีพนี่ลูกที่จะได้ใช้กูช่างมากะตัววิ่งวิ่งยาลีเมลูมีอะไรยาเลย ฉันเอาเนี่ยไปกันเลยทุกจุดที่กูชอบทั้งอ่ะเป็นลักษณะไหนยังจะตุบไปได้กว่ายังจะมาอธิษฐานช่วยยังไหมที่เจ้าตาฉันเอามาเติมเต็มในมังค่ะที่ว่ามาลุยตัวเนี่ยกูวิ่งยังจะมาไม่เอาหรอกที่ยังยังแค่ด้วยไหนเนี่ยไม่เอาป่ะล่ะเราจะไปแข่งจ้าเนี่ยค่ะจะได้ยังกูฉันเอาตัวมือแต่ยาวเนาะตัววิ่งวิ่งไม่มีใครยากเลยตัวเธอเป็นสีเหมียวฉันเอาตัวเล็กสีแดงมือมาไปยาสีใส่งาเป๋ จีจีไปกับเวลาเดตรูกูฉันก็มีจีมาออร่ามาท้าเดลูสวาเร่มาจามีฉันเอาดูจ้าชัวอูสีดีพยายามไปสิโลมาตีมีเนี่ยไปคลีรัวพยายามไปมาเวสเซมบูเอเวสันติคลีรัวจ้าเร่มาตีมีอะไรแต่ถ้าปากกาตั้งยี่เลือดด้วยเขาเป็นเทวเกเร่ไล่ยันละต่อเอ๊ะที่กลิ่นมาลีเนี่ยปัตตาเป้ที่จะเตะกูพยายามด่าสุรอชาเร่งวิวที่กลิ่นเล่ข้าจ้ากูสิวาเร่ อาจารย์มาจะโน้ตเลยกูตุกคาร์โรชาร์ได้ชาอังตัวกะมาเต็งยี่เลี้ยวเอ็นจิลาสังปีไลปารอริงเต็งยี่เลี้ยกะกาวเอ็ดเต็กโกจิกะจีนูนี่เลยไล่โน้ตเพเป้กูตุกคาเลยมีนามตามายาชินิกะแค่เดียวจะโชว์ลูรีจ้าเลยอาจารย์นาเดียเกมเมลโลอาจีเลยพารีจงเงียลูเลย
เจ้าสมองกูดูใครเอ๋ที่รู้เปล่าอู้ฉันต่างฉันเองก็เคยเป็นจีสีละตีเรียมเขาละเคยเป็นหน่วยการมีมาช่วยจ้าเนี่ยก้าวไม่รู้เราไม่ใช่เปล่าจะโน้ตมีเลียพยายามเต็มมันลุ้นเก่าจ้ากูฉันต่างในด้วยหรอให้เขาไปรอในรถเดรย์เอริลูจิอาแต่แกเจ้าเสียก้าวหน้าไปแต่มีอยู่มีมาเสียพามาสั่งเลยงั้นฉันเนี่ยไปรอมามาเว้นในรถในเท่าไหร่จ้า จะรอสู้ได้หรือไงฉันก็กูฉันต่างกับที่รู้มาเขาเปล่าจะโน้ตด้วยเลยตู้เปียวท่าไรเปล่าไหมเปียวมันอีวานเสียตัวเองจะโน้ตรู้ว่าสิ่งนี้เป็นแม่มานาชีวาเลยตู้ในกี่อย่างนี่ไหนมาเลยแต่มีเรื่องเลยเปียวท่าพี่บ้าไหมเข้าใจแต่มีเปียวมาตู้ฉันเนี่ยไม่เว้นเอาจะโน้ตเลยทูตาเผาใส่มะกอกสาบไปอาบิสกังเปียวกับเปียนาเกเรแต่ย้อนหลังเช็คเงินจ่ายที่มีบ้าไหมก็เลี้ยบบ่ อันนี้นี่ตัวมีดาสีตนามาท้าในหนาวเส้นสามยาวไปชินเลยเจ้าเวทีเขาแต่มูท้าลงหน้าเจ้าที่เชนี่แม่ส่งเพียแค่นี้ในกะลิโอชวนชาวมูดีนี่ตละจะเกิดอะไรมาอภิเมชีพูโลจะน้องการอสเซนยมยังชงจีนี่เลยในเส้นจะมาเมียพี่เจ้าจะน้องดูชัวพยายามเวก้าสีกาไต่ไม่ลาวารีที่ที่ด้าตัวไว้มามูเล่เกลโลสามาปัจจามาส่งเจ้าบารีพยายามเวพี่โล แต่เราสิการในเจมพ์เชียบารีเฮ้กูไปกันเลยก่ะมิวปูจีเนี่ยอันล่าตาต่อไปกันเลยเนี่ยมาตีมิงก้ามิวจะวายุทารีวสองเต็มยาเพ่ให้ยิบยาเก้าหนีเลยนักกูชิลุนนักไก่ทว่าจ้าลูกพี่จีโซจะมองในไปกันเลยดูมาชอบอะไรก็ตัวเลชิปูนี่เลยพี่มีอาชีพพี่อาพี่ขยันรักกันมาโม่ไหนมาเป็นไหนในเส้นทางเกเรแต่ในแต่ใจดินเล่อส่งทองเมลูอาเคก้าจูซานิจ่าเจมพ์เชียบารี ชาวจารีผู้ไม่มายาเมนเนโซกันสู้เรนเนเปฮะถ้าสูงอาหูนี่ก็แต่สู้ชาระที่ตัวมียาละเจ้าเสียจีที่ลูเรจิอาร์รอเนสเซกันก้าวหนีเมย์ปงหนีเมย์จังได้อุบัติเหตุสี่แม่เพียยูกาพลาสเปิดเผยงากาต้องยืนใจกาโลป่วยใจตัวมียาจนนั่งร้องอีเวพยาบาลเปียวมียาเรกองสู้เรียวฮอริสังกบุนีเนสุ่มมายาเมย์พลาป่วยสุรากา ชงมาทุพยางก็ไม่อยู่เว้กุยนี่มาข้าเมกายาเรสมิวพยาบาลมิถ้ากะดีลงจีตเทเวชเนี่ยดูเลยยาตัวอาเพียยงเวงกาชูบีพยายามลาเอาลูใจมันยาเรสักขันยันยมิวพยาบาลเอรีพลาสเปย์มาเอาเมียนลามาตาชงด้วยเนื้อเสียงอุตลันใจยาเรพลาป่วยร้องกามาลูบีตีเรชงป่วยเสียงยามาปริตามิเชโลพลาป่วยเสียเสพที่ยาเราเร ฉันคุณเนี่ยจะโน้ตดูชัวร์มั้งอะไรสักกะนั่นไม่ได้ไม่ใช่ตีเลยเป็นทรานน้องๆสัตว์เป็นพยาบาลทุกสักกูจะโน้ตดูกูรำมีมาชีพูดีโลจี้ยังอาเคจ่าเลยกูตุกข์กะว่าแต่นามาป่าไปแม่แต่มีอยู่หลายปีเลยจะโน้ตดูเลยแต่จีบีเลยเชื่อสมาพยานจะมาอาเซียนพิจารณาอะไรอุดตุบีเอาทุกชุดท่าวะมันมียาบุปผาไปคลีดูโซเดมังลูกะสักกะชาวคลีกะ สักสิบปีมาเช่าหนีเลยชัวร์กันโม่กูยืนตะลุ่นเนี่ยมิ้นต์มีมียาโก้ลูกพี่เลี้ยงเจ้าหนีจ้าเลยสบวยกันเทียนละลาวมาสู้ลาบเอาพี่สักกันมาเก้าลาบไปแม่นับป้าขวัญมาในเนี่ยเนี่ยมิ้นต์ตาเป็นทรานน้องนกกาปุ๊บไปแม่เป็นทรานเสียงหมูอากาศเก้าเนี่ยมิ้นต์ตากันตะเล่มิ้นต์มียาจะเพ่งง่ายเอาเนี่ยด้วยกันละกันลุงชิการุโซเดมังไปคลีดูมาสู้ท่าเนี่ยจะเอาเป็นเสียที่ใจไปรู้อาจารย์มีเลยเก้าเลยเด็กกะ แต่งี้เลิกกับตัวจ้าหนีไปแม่กูตุกข์กับนับป้าขวัญกูจะเชิญลูกนู้นใส่กะงี้จีนี่เราจะทีทำมีเลยนับป้าขวัญปีตัวแรกกะท่าแม่ลูกไปบ้าพี่ลูกเลยกูตุกข์เจ้าเอี้ยพี่มาแค่ไหนนอกบ้ามันน่ากูจะได้เส้นใจชีตีเลยแต่มีเลือดซะจีนี่จริงตีหรอขมยาลูกเนี่ยไปทางไหนไหมบ้าลูกตาตาไม่อยากไปกูตุกข์กับพี่ตัวแรกตุ้มยานามากางลูกจังจะส่งตัวยาชีเลยมาล้างลูกด้วยมีเลย บรรลุตาตาตาไม่อยากไปกูตุกข์กับพี่ตัวเองตุ้มยานามากางลูกอาจารย์จะส่งตัวยาชีเลยมาล้างลูกด้วยมีเลยอ๋อตัวลูกพี่จีสุรอนับป้าตัวเพคันซาแต่มาเลยเลยน้องนี่มียามาตัวฮะสามจียังตามมากะป่วยเสียวเวมาเช่าไปกวนเช่าเนี่ยเลยจะน้องเลยตัวลูกสาวลูกเวกูเช่าลูกเลยใส่ชีอาจารย์พี่แม่ลูกด้วยไรมีเลยแต่เป็นแม่ต้นยันนี่มาจะน้องเท้าตั้งเลยเฉยไม่มาตัวเช่าลาย อาจจะเอ็ดโดยชาบิพี่เป๋แม่เอ็ดโดยเป็นชาวมอตีหรอแกแค่ไม่เลย
อุก้าอุตบีบานอเมียนบุตรลุลุเลชิอาเจ้าจะน้องมาเอเวนพิวอะไรไทม์เอาพักให้สามยาสิโลเลยไม่มาเยื่อเยื่อเอเดียวมีนาเน่จะน้องยังสนิมติมีกาเชนวิดอูเน่นาโกชาวลาตเชงอะไรจะน้องผู้มาสั่นหัวจะมากามยาเน้นสีวาเช่อากูจะมากานี่เป็นร้านน้องน้องสก้ามินดมีมยาเน้นสีวาที่เรามาจะน้องมีบุตรลุลุเชียวตัดที่ยามีเร่ นับป้าเข้ามาเมียนตาในตัวก้าก้าเราไปด้วยวุ้นเช่นพี่ป้าเลยอ๋อถ้าเจ้างั้นจะมากัดเราช่วยเราเขาไปดาวจะน้องสิลายอะไรเจ้าง่ะจะมาในเมืองเชียงก้ามีอะไรมากูตุกขาในกวยตัวเร่ตู้เช็ดตัวไปฮะที่เรามาจะน้องเล่กูตุกขาเปล่าเร่แสดงกูไม่ใช่อะไรอะกูไปรู้เรื่องเสถียรเจ้าเนี่ยเลยขมยาเจ้าตุ๊ดตัวแค่สักแค่อะไรจะมาประกาศมามีแค่ ไอ้เราตู้ต้อมมาตุยเหวลูเรียกูตู้ข้าในเอเชนี่ซองลูอุตโตปีเวชีเตสโลอากูนี่ต้องอย่างลาราบะแม่ยานี่เปลี่ยนเป็นสลามาติลูพี่ป่าเองตู้ห่างเวียนหนาวจีกากูบ้านอยู่นากูไล่ตัวไม่ไปแม่กูบ้านอยู่งาตั้งสามเชียวอาสาวว่ากาท่านหนาวเปลี่ยนกุยตู้พี่ป่าเองอากูก็สามไปรอเปลี่ยนลามาบะต้องในแคมป์เป้างามีอันนี้กูส่งพี่แค่ มีอันนี้อันที่เดียวยากาชอบเปลี่ยนลากันเลยแต่ไม่ชอบมากูตู้ข้าไม่ชอบจะมาตู้บอกพี่แกเรื่องมารีด้วยนี่จะเนี่ยมีอะไรไม่ใช่มาตามพี่อะไรตู้คนเราพูดต้องมันจะเนี่ยตู้ไปเรียกพี่กูเข้าอยู่บ่เลยอาเซนต์มาเว้ยถ้าจะเนี่ยงานส่งยาวเดินสะพายเรามาเว้นปังพี่รอช่างเลียเอเชียมาตู้ช่างกันเส้นเลยใช่ไหมเว้ยที่นี่ต่อหน้าส่งไหม มาด้วยเห็นแล้วชอบทอมเมลูเราจะมาส่งเพียร์ทาเก้ไปอากูมันมีอะไรไหมที่มาเปลี่ยนด้วยยาระบ้าเว้ยยานิงาเซมบอกการะมีนั่นลูกกูตู้ข้างเลยเสียงกับมีมอนชาร์เลยถ้าเจ้าทุนี่อาตู้ทับยันตัวเจนพี่ป่าเองมันมีอะไรไหมทุกทุกเจ้าส่งสียาเลยเจ้าตัวนั่นอู้อพยพสังโอจะเอาตามมาการมาเต็มยามาด้วยวิเอออันนี้เลยพี่อะไรเหรอตัวนี้ด้วยบุอากูนี่ไปหวังเสียอุตบี จะน้องกัดที่เชตัวน่ะอูจามาผู้ใส่หน้าเวรเล่ายาเราไหมจะน้องเห็นเราไงเอาเมียมีมาเอาเมียมีกูก็การที่อากูตาปงชามีพี่ป่าเองแกบอกเลยกูตุกขาเนี่ยมีอะไรหนูสั่งงาว่าช่วยพี่ชี้ตาเองเอ็มบัดแดนพัชชูสยามเก่าไหมอันล้วนแสดงว่าพี่ในวาร์เองกูตุกขากะมีอะไรเปิดตัวแทนนี่ใช่ลามยาจีกวยสวาแค่สานี่แกยาร์เองมีอะไรงาโย ตัวมามาเก่าเกินอันแม่เมย์ทำให้แม่น้องได้ช้ากะในเชลามยาสักกันเองกูตู้เข่าไล่แหล่ชาวคุยเกเรอ๋อลาลามยาเน่ตัวเย่ขันสาชามัวเลยมาเตียวนี่จะเนี่ยมียาจีกวยสวยมีนี่เกเรฉะกูเลยตัวเจมันเทมาเป้เปลี่ยนเลยด้วยสงจาร์เอค่ะอ๋อกูตู้เข่าเลยลาบิโก้จะน้องเลยกูตู้เข่าจะน้องเองกูขอกะอาจารย์ส่งเชื่อมยาเกียร์เอง กูตุกขาตู้เชตุหางกูวันบันตาตาเปลี่ยนเล่นละครเลยไหมตู้เชสแลงกาพี่ช่วยบุญยาเสด็จจ้าไหมลูกเทน่าเกจ่าเลยทับไปไหมมาพี่ไหนมูเสียจ่อบอลลูนี่เนี่ยมามาพี่ไหนอ๋อพี่ใช่พาพี่ลูกเล็กกูตุกขาเชื่อบอกมีอะไรมาเก่งกันเราคุ้มมาลูกไหนลูกล่ะมาหอบบุญยาเนี่ยแล้วกูเรียกงานไม่บอกพี่มาอยู่แค่บุถ้าว่าเราคุ้มหรอจ่าเลยทับไปยิ้มยาเนี่ยงาพี่มาเสด็จจ่อลูกล่ะ เฮ้ตรูซื้อนี่แข่งงานรบมิ้นจะลาวิถ้าเล่มาหอบบ่ถ้าพี่เองเชื่อเรื่องลูกมีอะไรกูมาเช็ดตลอดละงานยังเนี่ยเชื่อเนี่ยลาวิจามีแม่แต่จะเล่มาชวนมาต้อนเราเนี่ยเนี่ยถ้าพี่เองพาเจ้ามีอะไรอยู่นี่อะไรเนี่ยเนี่ยเอพี่ดูอยู่อะดูอยู่เอเชียอยู่ปังบีรอสเมลูเนี่ยเนี่ยดินเนี่ยกาลามาใส่กุ้งเรียงไปเชื่อหัวชาเนี่ยเหรออะคุณรอฉันเอากรายมินจาริกาน้ำเลยน้ำเพียงนี้อะลู ตู้บ้าเจ้าเล่นมาขนาดไหนแต่เลี้ยสุราเชื่อเชื่อเพียงไรบ้ากูตุกขาเองเขาเจอกูตุกขาเชื่อเชื่อแม่เปียร์รักกูตุกขาเองยานิงูเล่นมาขนาดไหนนะแต่เจ้าไม่ใช่วะเอร่าเต็งยี่ลี่เจ้าไหมเชื่อพี่อะไรกูตุกขาเองพาเลเต็งยี่ลี่กับยานิงน้องพี่มาแต่พ่อไม่ดูละแต่แกจะเรียกตู้บ้ามาไม่ตีว่าวแต่แกรอตีเสียเลยมันรู้จะน้องบ้าตาส่งพี่จ้า จะนอนแต่มีเรียบว่ามามีด้วยสุรามาชี้เสียวจะนอนยอมยานี่มากูตุกขาทารีมจะด่าสิตนาวจีวิชิมว่ามีเลย
มุ้ยซาตมิเลตัวจะเล่าปูโบยาเรตัวอพยพเดียร์ขันนี่เลยที่กะเลียตัวมีอันนี้กูเล็กขยันขัดเดย์ยิ่งไปเจอสวยเนาะมีอันนี้ทับไปรออัตโนมัติชนเอาเบาแต่งิลี่ฮะกูทุกข์ใจเบาเบาอะคุลูตายาสูบีลาพันธีปีเกเรสุระจายาจาเววันตาลาบาเวจะมากูทุกข์เบาเบาพิเศษเกตุแต่งิลี่ฮะรอเปลี่ยนเลติสาวปีเรตุโม เชงาตัวอุซาเป็นเส้นสาระแต่พามาจาวาเลยอาจจะการเช็คเคเรกิสาเรตัวบ้ามาใส่เทมาสนุสนาพิมันในบ้านเนาะงากาเลปีอาริโอปีบิลุตบอนทาวาเลยคุยกันนี่มามีอันนี้งาทังกัตโตเลยจะมารุนยาวที่บอกว่ามากังกงบิลุชมาเลยนางูพิจารณาว่ามีอะไรจะไม่ใช่หรอเชนบอกจังเกเรจุริโอนางบอกว่าจะมาเป็นสบายสิหรอกายกับเชนน่ะอุกุมาสู้ท่านเนี่ย พี่อาจีเนี่ยจะโน้ตเวนจีกวนวันนี้มีเลยมาเต็มยังอาเซนูเลยไม่มาเป๋ๆไม่รู้กูต้องไหนเลยด้วยอะไรจ้าประตูล้วนยามอะไรไม่เตียวเราจะอยากแสดงงานเป็นสาวเราไม่รู้ใจค่ะจะโน้ตเนี่ยมาเต็มยังก็สักคนสิวตัวไปยานิ่งกูนอกสักแค่เลยฮะเสียรู้ป่ะล่ะจะโน้ตกับมุสโซ่เลิกกูตาจ้างจังอาผู้ชายน่ะเลิกกูมาจ้างจังตัวตามเช่าไป สบายสิมีอาเจเนลฮอริกาบอกใจเย่ยานี้ป่าวเวนจะงมโยชีเลยตัวตุรุโกตุกขาโนไซยาชาวลาเลยมาล้างสุดเลยมีอะไรจะในพยาบาลทำไมแม่ก้าวทัดเดทีกูตุกขาชาวมันลาวก้าวบอกมาป่าวตัวเรียนยานี้โอจะโน้ตดูเล็บยาจังเกจาร์ตัวบิสยาโรย์มามามีทุกอาบยาเกตัวเจนเราชาวมาเป็นเด็กกูตุกขาชาวลาเรตัวมาตัวยาเกงาทัดเด ฉันจะตีนันหนุ่ยเทตานี่ตั้งเงินตั้งเลยปาลาเลยตัวจ้าวิลาเซียตัวฮะกูตุกะตุกุลละสามปีจันโอตีนันหนุ่ยคู่นี้อันนี้น้องจ้าตัวอะไรเนี่ยตุเลมยานี่ยันนาลิโอน้าสาวนี่เนี่ยจีเดนชาวิเลมเองจันโอกะด้วยจงสงเวพิญญ์เดมจ้าวาลาโลตั้งวิกาอยู่กะลีเลนี่ชิเลมยานี่เปียนลาเคียปาลาเลยเช่นเนี่ยมาเก้ามาอ่ะกูเลี้ยไม่เปีย เชื่อใจตัวเรื่องใจหน้าจ้าสิจะไม่แม่จะโน้กับผู้ชายยังห้องลูกแค่นี้เลยฮะวิจารวิปอมยานี่เองเพื่อรอยแบบปีโลเต็มจ้าเก่งใช่ไหมเว้ยพี่มาส่งเงินพี่เคเรจะโน้ดูชัวร์ได้หรือเปล่าวันนี้สิบแปดเพื่อจะคบพี่บอลอะไรจะต่ออเมริกันไปได้ยังแต่ยังนี่มาจะโน้กับเอเชียก็พี่มาไทยก็ลีดยังยังได้แค่นี้เอเชียต่อแค่ยังจะโน้ดูจีนละก็ มิวจิปยาจีเนลุมยาโลแต่เช้าเราแสดงลิวชาโบเอากงขอลิอิสต์ได้ยังมาโลโลภาษาอากงจะเนลิสวาโลจีเนอายาพี่เนสเฮ้ประตูเรือนยันนิสังกว่าจะไปชัวกะเลนเนปยานาใจลูดซูมาโตสกาโชเทียชาวลาเรจะเตจิตกังจาจะเตโกจังยงกะนาริกาแลมโบกาซิมพิจามาเลมาดอเรเลมามูจา ทายาชาตัวชาจ่าเล็บออกมาปลาอะไรกูเช่นตายสนิทดอสวยมีมาเลยจูบีบีโอทุนยามาเป็นตีสองแก่เลยฉันเอาเลยและสวยรอนน้องพี่อุชกาอาเขียนพี่อ่างกูทลายแก่เลยทุนยามาพี่สีจูเป็นนี่เจเล่เนี่ยดูยิบยามาจะตีเชียมยากูตุลายชาเลยทำไมจะตีเอเชียยังกูไม่มีอารมณ์พยายามไปมากงท้าด่าเลยเสียงสาบยังยาบิ่มไม่จ้าฉันเอาเลยกูเช่นตาเราเองตัวกา ตูสนีตีสองอย่างเจ้าวันนี้สังเกตเห็นยังไงจะได้กำยาสีเหลืองชาวลาเรจะได้พี่อาเมลูยูซาเกเรบาลูเลสโตรมาจากที่มีกามีจะน้องหาคุตุคารุชาเคโอจู่จ่อวิญญาณลาเรจะได้จักกังโอนายอังคันไล่แหลมจะได้แค่ยาตีเดมเข้าบาลาอาโมลูตาเวโตโยโมโซโซเป็นเรื่อยเลยมั้ยทับไปเมลีจางยงจะได้จวดานริกาลิงอายะแค่ตัวมันเลวเช่นนี้เลย เห็นว่าคุณเลยมาทว่าเจ้าเที่ยงคุยเลยมาทว่าเจ้าพี่อ้อมเลยมาทว่าเจ้าแต่ก่อนเนี่ยชินีร้องฮอบบ่กูมีสองทุลานายเนี่ยลิงอายะแค่จ่าให้ข้าแต่ที่ชีตุจะช่วยข้าซาเต็งอ่ะตัวเรกูเวงเกจ่าเลยลิงอายะแค่จ่าให้ข้าแต่ที่ชีตุจะช่วยข้าซาเต็งอ่ะตัวเรกูเวงเกจ่าเลยชอบเพียงแค่โนเรกาตากี้พี่บาร์เลยตูแทนโรกูลาตุริกาตากี้ยังชงตาโจที่ยังไม่ยาระอัตโตทบจ่าจ่าเลย ฮะเห็นซาเนี่ยเลยมุ้ยลาบาล่ะตากี้ตัวเวงกาชงมาเท่าไหนโลตากี้ไม่มาเย็นเลยอยากชงตาโจลิงอายะมาสายอะไรกับปุญญาปุญญาพี่ลาย
ကြောင်တာကိလေအရေးဆုံးကရှုံထောင်မို့သူတပည့်တယောက်ဖြစ်တဲ့ထန်းတက်သမားချက်ကြီးနဲ့တော်ရဲဝင်လာကြတယ်။ရှုံထောင်ကြောင်မိဆိုတဲ့စကားသာရှိပေမဲ့တန်ဆိုးကျင်တော့ရှုံထောင်ရဲ့တော်ရဲတာကိလေကြောင်မမိပဲချက်တဲ့နဲ့တွေ့ကချက်တဲ့ကိုက်ခဲဆွဲချီတွားခြင်းကိုခံခဲ့ရတယ်။အဲ့ဒါလို့ဆွဲခံရခြင်းကိုသူတပည့်ကျော်ချက်ကြီးရွှေပြန်လာကမှပြောမှတိရတော့တယ်။နေရဲအကောင်ကြီးမဟုတ်ဘူးဗျ။ ဟိုကောင်မှာစားရရင်ညနေစာမလိုတော့ဘူး။ဒီစကားကဒီနေရာမှာရက်တက်မနေပဲ။ချစ်တဲ့ဟာညာဘက်များမှာလဲကျွန်တော်တို့ရွှေပြန်ဘက်မှာတညာလုံးလှည့်ပတ်ချင်းချောင်းနေလျာ။ရွှေရှိလူတွေကကြောင်ယုံထိတ်လန့်နေကြပြီးတော့တောမဝင်ရဲပဲရှိနေကြတယ်။ကျွန်တော်တို့ချင်းလန့်နေပြည်သူတွေကတောနဲ့တောထွက်ပစ္စည်းတွေကိုမိခိုးပြီးနေထိုင်ရသူတွေဖြစ်ရာတောမဆက်နာနဲ့ပြဿနာအခက်အခဲကြုံရတော့တယ်။ ချစ်တဲ့ကညာဘက်မှာသာလှည့်ပတ်ဟိုင်းအောင်နေရာမဟုတ်ပါဘူး။နေဘက်မှာလဲရွှေပြင်းရှာရင်းများထိအတင့်ရဲစွာသွားလာလှုပ်ရှားနေတယ်။ဆရာတို့ပဲခမရတကြီးပေါင်းစီရဲ့အင်ခေယာရှိမှကိုခတခဏကြွားခဲ့ပါအောင်လို့ပန်ချအပ်ပါတယ်။ဘလို့လုံးကြမလဲဦးတို့ပဲ။အခုကျုပ်တို့ရွာသားတွေတော်ရဲဝင်ဖို့မပြောနဲ့။ရွှေပြင်းကရှာရင်းမှာတော့ကြီးလန့်စွာစားနေရပဲ။ခမရပြောတော့ချစ်တဲ့ဟာခဏမျက်စိလဲတာပါဆို
ฉันเอาดูจ้าลูดูโก้แต่ทิ้งเจ้ายังผิวโบโจ้ซานี่เดือดสุดาเทียนชาเลยเอร่าเลยจ้าเสียเดี๋ยวเราเอากูตัวการุชาเลยวันลูฉันเอาเปลี่ยนเลยจะเดี๋ยวจะเดี๋ยวมาเว้ยอากูจะเดี๋ยวการุตีตัวเลยจะเดี๋ยวเอ็ดด้วยเพื่อจะเดี๋ยวที่จีพี่อ่ะเว้ยฉันเอาเลี้ยงมาเดี๋ยวนี้อ่ะอยู่ตัวอย่างเลยที่อย่างเรื่องกูเก็บขึ้นจีรอจบยี่เคเลยจะเดี๋ยวจีนี่นะตีจ้าเลยดิลูโซดิจะเดี๋ยวส่งตัวเลยจะเดี๋ยวมาด้ว
ถ้าสุดที่เกิดสาริอาลงหาขมยาบอกปองจ้าเนี่ยเว้ยพาพี่ลูเลสุรอปะจะมาเอาซองจะเด็กกูพี่เจตัวขมยาพี่เนี่ยเอาทีรอขมยาพี่ตั้งหนาวขมยาไม่เอาซองตะโพจูซ่าไม่รอห้องเล่ห้องนี่เลยจะเอาสามีเกเรสแล้งกูจะเอากระดาษซองตะยาเราไหมจะเด็กไปเอาซองตะมลาตัวไปเอาซองตะมลาซองที่ยาวไหมบารีเงี้ยเนี่ยเลยก็ตัวไป จะได้กดเปียผู้ไปเส้นทางนี้อ่ะวะเป็นนี่เนี่ยพี่ใหญ่ก้าวมาเลยหรอขมยาบาดาเป็นนี่เนี่ยแบบเปียเปียจะได้ตื่นปีละไหมแต่จีสก้ากะกว่าจะเอาแม่มาในหอเลยจะน้าพูดกะแต่สว่างอ่ะเลี้ยงพี่ละลายเลยจะได้จีจะเก่าตัวลุลุลละละเราชาตัวละไหนเนี่ยตัวด้วยไหลแหลงชาไปเปียแค่ยามไม่สุดเลยลูกกะเก่าอยู่ปงเนี่ยเอ็ปเปียวชาตลอดจะเกี่ยมันเลยกูเรียกไอ้สาวไป ไอ้ปงจีเรามาเกาอยู่จะมีชาไรใช่ไหมมาสู้เห็นเกาอยู่เว้ยตุนเอาชาไรเนี่ยแท้ใส่อาซาเน่ทำเพื่อจะเกาหน้าโป๊เสียด้วยเซย์เชนจะเกาตัวเรามาต้อนชิดาที่เซย์กูจะเดินลาสวยรอสองเพื่อเซย์ผู้ส่งมาผู้มันนี่เนี่ยอุชันดากาตัวไม่มาตียาเลยที่จะเด็กกูเตยเซย์นานี่ละเพื่อแม่สวยรู้เรื่องกูยิ่งปีแม่พี่ทาระมาเอาเตี้ยวไปกันเลยที่จะเดี๋ยวเอาเงินมาอย่าเพื่อเนี่ยจะเต็มหอบ ตอนนี้มาตู้สาตากาวเนี่ยป้อมมาป้อไปอเมซิ่งเวสีจะสีส่งเสียนี่จะมันรู้ชีก็ยัยเจตัดข้ามามาทราบบ่ถ้าจะเอาที่ใส่สีอย่างลามามหอบบ่อธิการตู้เย็บจะมาการลูเร่ไหมตู้เย็บจะพอลูเร่แต่ตัวเราสุดหรอตัวลูเร่เวชเชียนผิวเช่นนี้จะเอาสกาวไปเคลียร์ยุติยันแล้วมาขนาดเพียกะแต่เลยสันตะกังวันลูเล่าอดีตยังชีบามลาเสียดอกลูเล่านี้ว่าด้วยก่อนไหนเนี่ย จะเล่นสนุกยังไงเฉยๆงาโกรายเล่โกรีจังบุเร่อุบมาลูเวนชีริลีกว่าที่มอสูเอี่ยมว่าตีเอปงเน่จอร์เรวินลาราสุระเอ็งอาตุไม่มาปุญญาปุญญาเลิศล้นไหลลุเวนี่ไหมที่เราจะนอรู้อสูตอนในสามีเปียมกาวละตูเปียวเรนี่มาลูอโกตงอาพิการลูเรกาไว้เพื่อตัวกาแต่มอตีวิลกาวป้องนี่มาจ้างแรงทวีหลังจ้างแรงเปียแค่ไม่ลูกา ทว่าเราเนี่ยตาเก่าสร้างไซส์เพียแค่ยาเลยทีนี้อะไรมาเหรอลูกอเมียจีต้องยามไหมอะไรลูเรียแต่อันนี้ที่ใครไม่เชื่อเลยด้วยปุยยาดีเลยจะได้กับเพนียปงหนึ่งมาไม่ติวเพนียก็ทว่าเราไม่ติวหรอแต่เนี่ยตมาเตี่ยวเทก้าอ่ะไปสาวเปียนายบุเคยเนี่ยลูกอตีเปียเอาเชี่ยจะบูเถอะแล้วข้าจีนี่ตลอดเว้ยเกิดอะไรเสียดอกไปรู้เรื่องมาเลยทางแม่เนี่ยนิวต้องยามมาไหม
ตู้ตากองเพียรู้ไว้ทางพยายามไหมเสียดอจะได้จะกองด้วยแต่ใจเพียเพียอยู่กับกูกูก็ลูกแค่มาเลยตีเรียนตู้อะไรตู้มาบอกเขาบอกอะไรเลยงานเลยจะช้าลุลูกใครไม่รู้มาสู้ลูกเบาถ้าพี่เขาเตะตากองเพียงากูงาไปตู้ไม่รู้ส่งเพียช้าเลยเสียดอจะเล่ามาส่งสารเต๋อตู้มาโมสู้มาเพียมาสู้ลุนี่มาบอกที่เกิดสารจะในลุยด้วย อันที่ยามยาเรศุรามันเนี่ยงาโมโซจะก้าวสู้อินเสียดลามเชียวถ้าจะงากูงาช่วยเทไลจ้าไปอาชีพจะยังงาแต่งากากรไหนเนี่ยเสียดอจะช้าช่วยเสียแล้วไม่ใช่ดอกละตอนเรื่องวิญญาณมันไล่ยืดลุอากูเรียกกับพี่นายเนี่ยทวิเมจะน้องเนี่ยไล่ไล่ป้ามาพี่จะน้องจ้าวอยู่เลยทวิเมซอดเดมาอานุลามุรบ่าวเองลูเซียวแข็งปาลาเลยตอนเรื่องชาวเทกาจะเตะต้อนจะลาจะเตะนิยารีโอ จะน้องก็ไล่หลังชาวเวก้ามาตากะจะน้องยอมยาเรตันยามาเจนจีจะเชื่อมตัวใครเนี่ยกูเวก้าเยาเจก้าจะน้องก็ต่อใครไล่เดตัววิเฮเสียดอจะเตจีจะกังด้วยเจงก็มาเต็งน้องมูลาเจนี่อันนี้ตากลิ้งคงถอยตัวไหนเนี่ยจะเตะคอมาถอยหนาวส่วนใหญ่น่าจะเป็นเราตัวยามะไม่น่าเลยเป็นแม่ไหมเอเชงเลยไม่เชียวที่เราเจนได้จ้างตัวเองเปลี่ยนแต่มันลานาเราอยากไหม ฉันก็ว่ามีกูเข้าใครงานแต่พักกูชงเสียไปหรอกงูจีมีอะไรเชียร์เจเน่จ้าเนี่ยว่างูสูมีพี่อ่ะจะเต้นเนี่ยเนี่ยลมยาวทวีเสียแล้วไม่ใช่หรอเจงหัวบอกว่าจะเจเจพงอ่ะหน่วยรีดขาดด้วยตัวด้วยสูเจทารายเจก้าทางเจ้ากูยังปองตระมาเมื่อที่ไม่ใช่กูเปล่าตายยันนี่สามีพี่ลูกฉันเอาเลยไปคลีรู้อสูชอบเปลี่ยนรอยใจฉันเอาเลยตะกูเรตโตเนี่ยชี้สังเกตมีเลย ฉันเอากูจะเอาตากองเพียรชาวพิการจะได้กูมีส่วนในเจมพิบาร์เลยมาจากเงินนิวเอโนมีฉันเอาอย่างเสกูดามมากะอาจารย์ท่ามยาวไม่รู้แม่สาทาร์เลยตุ้มยาเรย์ไอเดนแต่เฉยมันไม่ตีเหรอเจตอนนั้นมาลี่เอาอันนี้สาบอยู่ลาร์เลยทุกใครมาเว้ยจะได้ฉันเอากูด้วยมีกะน้องยองแค่ไล่หนีมีเพียเจ้าฉันเอาตีไล่ชาวารอเลยฉันเอามาโชว์ที่เย่ทว่ากะใต้ไข่ลาวากะเพียแค่ไหนบุตรนั่งกูอาเซนเดียเปลี่ยนชาไปไหม น้ากูเล่มจีเวชินี่เลยจะได้มาจ่ายแทบปูบิโรปานะต่อตู่ทางเจ้าเส้นทางเจ้าลงว่าไม่ยิ่งสามีเย็นลูกอันไหลช่วยยูจ้ามาเหอบไปจะได้เลยจะน้องยังจะเราดีกาจะซาดจะซาเจนทางเจ้าชีเอเชียสิวมีอาการโคลาเกเรตอนนี้มาเลี้ยงเนื้อหลังจิงาจะน้องกูพิกุเลียชียาจะได้หาทางเจ้ากูกังสวาตัดที่มาผิวเวชีวารีจะน้องอยู่สากามแม่เนวี จะน้องกาเจนทางเจ้ากูมาตีมาตาก้นช่างบีมาจ้ามีมาบีจะน้องยังน้องกาน้องยังแข็งไหลหลายจะได้เลยเจนทางเจ้าเที่ยวแต่เส้นใจอยากตาวารอรีจะน้องกาเอ๋ลูลูเป็นชาวกูเป็นลาเกเรจะน้องแต่เฉลี่ยเป็นลาเราตุยอะไรกะอารมณ์กาเวอายังวันตาพิจารณ์เราจะนิมามาจะน้องเลยไปกลีรูโคสังตัวกาเจเนอเซนเซบิโรจะได้กูเพียวอยู่เสียวันนี้จะเก้านาคา ด้วยเนี่ยมาสูญเงาในเจ้าจะได้เจมาเป้าเป่าเปียเปียพิจารณาลูกเปียยังยังสีกองมาชาในโนเชมพิบารีตรูสีกองชาวตีเรกกองลลาปะป่าไปตีหำลูลูอะไรน้ามารอเจเนมาเงาสูเรียวเปียโนเสียมาดอราซาลูโชจ้าวกาอันเดียมาพิเศษบุพิบารีลูมีอาโกอันเดียพิวมาสูเรียตัวจังตาที่จะได้โกตัวเต็นไรยาไปไหมจะน้องเสมาเก่าที่จะได้กา มาเป็นไรบีไม่เป็นไรลูกพี่เห็นเถอะเชื่อใจกันแล้วสังเชียนจูซาตุเชื่อตัวเองกับพี่เนี่ยจังพี่ไปกูฉันต่างกันฉันก็ไปขอกะงูงาเราสู้ใจจงมีมาเห็นเจ้าตีกี่ยาระจงจีนั่นเองฉันก็จะให้แค่ชาเลกันลีตงยาวมีกี่เม็ดพี่ยาชามาดูบุญในมีเลยฉันก็รู้เป็นกูฉันต่างเลยจูซาตัวอะไรแต่น่าเสียเวลา บาลูเลสุรอมาจามีมาเป็นไม่มาเดียวก็เก้ากางเงินกาชูไล่ตาจังพี่บาลอะไรอ๋อกูฉันตากาตุกุตุงาเชปูตันนาจะบาลาอุฉันตาเดียวมิวกามีมาชูกาเป็นลาเรสุเลสกาจะน่าดูจามาเป็นอันตรายกาลูรูตบ่าวใจเดียวตบ่าวที่มีเจ้ามิวปีจ่ายไม่มาส่งตัวระมาจ่าเดียวที่รู้ว่ามีเมียไม่มามายุติเมา ซีเรียสเซเรกเตเน่ไม่มามาเชียร์เองดาวฮะไอปองเน่พากเก้าตะลุนี่มาเว้
สิบวันยังเลยตั้งเต้นในรถชุดเต้นเลยก็เลี้ยวเสาชาโพไอ้น้องเต้นเต้นบุลูลูเรื่อยๆโอ้ยกูตุ๊กขารุ่มยาแต่ไม่เลยไม่ด้วยเนี่ยสักสัญญามาสู้ลูสูบีเงยยี่สาวเราเล่มขังเข็มหัวละอะกูกูฉันตาชูร่าเลยตู้เงยยี่สาวลูกพี่ร่าเว้ลูเรื่องอะไรที่ยามีอะกูพี่เนี่ยจ่าเลยลูเรื่องน้องไม่ยาชูยาร่ามันเลยลาวะละวิจัยเจ้าว่าฉันตาตัวโม อุชันตาลูกเขาไปไหมแต่ก็ลิซี่จะยังตาสีเดียวทะเบียนเลยทะเบียนทูสุดเลยสกังชาอพยพสูบไปยามชีวาวิงลาส่งจุยพิโรเตคามาเชื่อว่าลูจิตจะช่วยทำให้เพื่อนลูกกูฉันตาเห็นไม่เหมาะมีจุยกี่อะไรตัวเล่แม่ไม่อยากเนื้อช่วยแต่ละปายยาวนี่เลยไม่มาช่วยจะเอาเป็นพยาบาลดีพิจารณาการที่มาปีซีตัวมากะน่าเสียดายใส่ตัวกับพี่เสียพี่ปอลาเสียมันรู้ว่า ยังยังเปียมาเทนเลยเสียมาฉันตาเสียริสลาเราไม่ตบไปทับไปแม่อูฉันตาน้องเอ็นตาวพิวไลเชมาจีมาโดพิจารณาทุกคนจะโน้ตดูสวามาต้องลองเสียอาสาพิวมีมวยไลเชมเป็นเจ้าไม่จ้าเกี่ยมาติสิลายาวาเลยน้องมาเลยบ้ามาชิมาทาวาละจะโน้ตจ้าพี่พิวจะนักกะจะโน้ตทางกูไม่จ้าขนาดช่างหลังเจเจแม่ไม่อยากเนี่ยสาพิบาร์เลยไปรู้เลย ลาลาจีลาซาริกาฮะแม่เนี่ยกูตุกายเนี่ยเป็ดเจ้าอยู่กูเปลี่ยนตัวยาไปไหมแต่ยังสิงหามกงแค่เช้ามาจากขณะจะเอาแถวซาริกากูตุกายเจ้าแต่ยี่เลี้ยจ้างกูซาริกไปหรอมีเนี่ยเลยสิเลยจะเอาเลวิทยาลักกาแม่เนี่ยเนี่ยแต่ยังสิงจีมามูอันลีท้าไปหรอลักกากูตุกายเอเชนี่เอโจจังซาเปียนฮิลิสิเลยเชิงกูเชิงกูจีกาลุ่มยี่เอา กูดูการในตีนี้รู้ชนิดกาตายาสูบยี่เลี้ยชีวาเลยพี่เนี่ยแต่มีหมาที่ยังในเดียวด้วยตาเช็คเห็นใจฉันเอามือใจยังปีเกเรตแต่ไม่ลืมมาเลยตัวเป็นจีเวียนลากาลูรีเนี่ยเชื่อปังพี่รอเอ็มมือตะเลสันตะคางตะเพ็บเช่นนี้เลยแต่มีเงี้ยวตัวตาพากากางกางลูกมีปีชายแต่ไม่เลยเอาไว้อยู่ตามมาโซนเนาะกางกางลิชีชีลาเลยไหมฉันเอากามันมีอันนี้ใส่ในจางกูเปียกเปียกเลยค่ะ กูดูข้ากับมัชชีเปียงเปียงนี่เลยที่บอกว่าเราตู้เนี่ยจะนอนยิ่งสักก็มีทำไมอ่ะพี่ที่ตมีลีเนี่ยนี่ยาราเวจะนอนเปียงนี่มาเวแต่มีกะเลียจะนอนยังตู้ข้าพงมาเวทับไปแม่มาจากกันมาเวกูตู้ข้าเองตู้ข้าพงกะเลียพี่สี่ยังจังพันอะไรแต่นี่มาตะจีอคอลดเตสโลจะนอนตะจีสิวชาวตายแต่จีมากูฉันตารู้เลี้ยงยาวชินิจารุลุมุยเย่พี่ตนาตะกูคุรอพี่ปอนในพี่ลุยยิ่งสามีเอง อ่ะมูตะคุรอพี่เนี่ยวิกตัวไปทำอยู่เชิงอ่ะมันจมผู้รอเจ้าเลยส่งพี่ยาแค่ไหนเลยถ้าเจ้าขมยาเอาใจไม่ยากขอไล่จ่าไปทุกๆจ้าจ้าบ้าอ่ะมูมีอะไรตะจีเอ๋กะลียาหลุมมือไปถ้าส่วนขมยาเราเข้ายาตะเลยใช่ยาตะช้าพี่เนี่ยเว้ถามอยู่ว่าน้าเลยเสียวันเนี่ยยังตัดใจไม่ยากมาปอตะคุรอชีเอ๋ชอบเที่ยวกันยังมีจีมาตาสูบเป็นเนี่ยไม่มาตะชูเลย กะลียาจ่าเรือจ่าเรือตาสูตั้งจีวาละกูจะพิจารณาสกัดส่งน้ำทางเดียวที่ยามีอาสบย้อนเนี่ยเว้ที่รู้เปล่ากะลียาหลุมมือสุราตุมยาสียาวเนี่ยกะลียวตัวรู้ว่าเปลี่ยนลูกชนิดเดียวรู้เปล่าจะเอาเลยโจทย์ยันน้าชาวตาลูกประตูสียาวเนี่ยกะลียวพารู้เปลี่ยนลูกเชียร์เลยพารู้ตุมยาสิวยาวเนี่ยเลยที่รู้เปล่าตัวรู้ลูกชนิดกะลียากูตุกข้าสิวยาวเนี่ยติงเลยเว้ เอาไปเลยพี่พี่ลูกลูกจริงยาเลยสุรอพอริกาลียาจะน้อยเย่น้าจะนี่ฮอริแม่เข็นแต่ตัวเย่เชนด้วยลิพี่นี่รู้บ้าไหมถ้าจะเขียนว่าอุตโตเป้พี่ลูกไปลูกแต่งี้ลี่ฮะขมยาแต่ไม่หงละลิ้นสามเอาที่รู้บ้าพี่จะน้อยแม่เข็นแต่เนี่ยมิวมาส่งไปเช็คเข็มปังเต้นนี่แกจ่าเลยไอ้มากะลีรู้อยากจะพยองจีเนสุรอพี่มาตายามูชายนี่ตัวเกศสุวารอ ทับไปแม่เจ้าเย่ไม่มาเจียติเกศเอาลงว่าแล้วไม่เข็นไหนแม่พี่นี่เองตัวเนี่ยจะมาอาศัยแต่เปียตัวไปแม่ตัวเนี่ยชาเรกโกงจะมาสีมาจังเย่น้าเอาเชิงสิรอตมีเลือดยาโกมือเลยจะมาเลยเอริกเลี้ยวชูลาบีมันเนี่ยซ้อซ้ออู้เชนตาลูเชนว่ามาเปียช้าเก๋จะโน้ตบ่เปล่าบีที่เกลี้ยวอู้เชนตาก็เกาอยู่มือซ้ายเลยเก๋เลี้ยวบ่ว่าเลยเส้นพี่แม่แต่มีเลือดตัวไปเนี่ยดูดูเนียเลยแม่สุเนะ
ชีวิตจะไหนบ่好了，多多表扬那边。阿里格里有孤独卡，教育多少位？麦肯在家里都没力啊，正在中内边悄悄等他，即便你来没路，听你下来。这龙阿罗培养宝妈，麦肯在那做，没有你没变松下来。这都钱阿塞变的呀，这都加倍宝贝。干这样说了，伊们真三姐的一扇门，就都不好宝贝。阿苦了。 就没嘛，进来送到位说了，麦肯在那走了太远了。都那边送嘛，为的米粒也长我地下嘞。提到走跑外边去，走路的米粒走路边路着呢。他讲，他只是有表皮了，过年到哪位？嗯，看伢路表啥路来嘞？孤独卡不挖卡，对他些，提的米粒还是要得一万两地位。路没一下，偷他伢咋样没？ ที่เกลียวตัวเป็นนี่เนี่ยมาปีใหม่ไม่เที่ยมจารีจังมาติวบ้างเจ้าตัวมีเลียวเจ้าเปียไม่ยาวสวยช่วงงานเพียบๆแต่ยาวสวยแต่สวยยามเองช่วงยังเกลียวแล้วบอกมาส่งเพียบมึงเนี่ยมาเข็นเตยอ่ะเปียลงไม่เที่ยนละฉันลองยาสกัดจ้ามาเข็นเตยมาเที่ยนนี่เลยพยายามพยายามกูตัวข้ามีเกลียวกูซะพอวันละนั่นลงปะคนละนั่นเด็กกะจะอยู่แต่ยาลูพี่อ่ะมวยหลังเกล้าบ้าง หนูจะบูบูไปเจียงสบ่าวเขาบ่าเลยเปล่าที่ตัวตู้มันเน้นหนาเสียบ่าวแต่มีเลยแต่เปลี่ยนไปบ่าวตู้รู้แต่เมียงวยจะน่ารู้ไปบ่าวไหมเขมียงวยสก้าจะต่อเปลี่ยวเลยหรือเปล่าล็อกอาจีมางวยไปไว้รู้ไม่ใช่เลยใช่หรือเสียสุดาตีอยู่ละฉันเอาเลยเต็มเต็มมามาเปลี่ยวอะไรอย่างเลยผิวเส้นเนี่ยมีแต่ตัวยานเนี่ยเส้นอะไรงวยสุดาแต่โมเสียใช่ไหมเขาบ่าว นางบอกว่าตัวนี้กางกางลิชาทานอ๋อชอบเล็บเพียบฉันน้องอยากสกัดเลยก็ตัวลิมยาโก้ไม่ดีตัวเสียเลยไอ้พี่ตนาก็เรื่อยๆกูเพี้ยเสียงลูกชายไม่กี่สามหอบกูฉันตาเนี่ยไม่เข็นติดตัวเลยกูจะสาเลยตัวลูกเชนด้วยเลยโอ้ตัวลูกเชนสาเลยไหมทำไมแม่กูตู้ข้าอยากจีมาเรียนนิดหน่อยเสียดนาวเรื่อยๆชูทารุไม่เช้าแต่จีบ้าเสียฉันน้องก็ป้องอะไร อุตบีเนี่ยกูตู้ข้ากับเช่นนี้เลยที่เราอุตบีพียงพียงพียาพียวบีบางอย่างอีจันจันพี่ตัวเสียใจเนี่ยอุบาสีได้โดนเนี่ยสักครั้งหรือเช่นเว็บไปบีลีเล่เนี่ยชี้เล่มยาเนี่ยแรงเกินยาเลยกูฉันตามมาสอนแต่มียังโง่เชิงอาสักสังเกตเปลี่ยนด้วยมีเลยเฮ้กังซงมาเลยตู้ฉันเนี่ยเคยเป็นวินเก่าเต่าพี่อุสุเนี่ยโชคเหรอคุณรอมาเขียนแต่พี่ลีมา แต่พอรักกับพี่เขาเองฉันเอาเอียใจมาเลยยิ่งก็เลยเนี่ยเป็นแต่ไปกู้ตู้ข้าอนุนาการเช็คเงินเศร้าเข้าเราพี่เลยมีเงาหนีไปแต่จีเอพี่จะเก่าโน้ตพยายามแค่ไหนแต่เงินก็เลยอย่างเงี้ยเงินเลยก็อัดตู้นี้เลยกู้ตู้ข้าวตาเข้มเงินด้วยตาหนีไปเลยไหมกู้ตู้ข้าเลยฉันเอาก็เล่นยุ่งเงาทุกข์อ่ะเปียดเต็มไปเลยไหมขมยามาตาตัวมีมือเชื่อ ที่แต่ย้อนเสียงว่าขมยาเป็นลูกน้าเลยไหนมาเลยเสียดอกกูเจ๋งดีตามมาเปลี่ยนอย่างเดียวละข้าตากากูฉันตาลูเลี้ยงยากะมาจากขนาดนับบุญนับสารลูกในเจียมพี่บาร์เลยจะน้องเลี้ยงเสียมาก้องสามเพ่กูตู้ข้าเองไปกูทัวร์ลากเองข้าป่าลานอพี่ยี่ไปบ้านทัวร์ลาเลยขมยาเปลี่ยนมาทัวร์ยังเลยเจ้าเปลี่ยนไหมขมยาลาเลยเกศากูฉันตาลูเลี้ยงยากะเต็งอินเลี้ยว เจ้าเสียเปลี่ยนลูกชนิดเกี่ยวกับเขาละนี่เปล่าที่เกี่ยวกับเขาเนี่ยกับบรูโลไปอยู่ที่นี่อะไรแสนดลาบยาที่เกี่ยวกับแต่ยาลงที่นี่นะเว้ยเจ้าหน้าไม่เสียงจ้าเนี่ยอะไรต้องเลี้ยงเสียเว้ยเสียเจ้าการโตเรียนเนี่ยมีอะไรลูเรียนจังเต็มเตี้ยวที่ไหนผู้ที่ยาวสู้ลูกชายไม่แม่ภาษาตะวันกูก็ไปไหนเคล้าเลยโตดีเลยไอเราตัวจุดเด่นที่นี่ลูกพยายามไม่เอาลูกตัดตาต่อเลย ฉันเอาการมาเปลี่ยนจากกูตัวข้าชวนลูกจีเต้าหนีเนี่ยวิ่งไปว่าลูกแต่จีก็ใครลูกตาตัวน้องสงสารพาริปาเลยตั้งเลยก็เลี้ยวตาเปลี่ยนไปเห็นขมยาช่วยลูกเชียนช่วยวิ่งลูกเชียนงวยยีลูกเชียนมีใจใจยาสิไม่ได้เจ้าว่าฉันน้องอ่ะช่วยยูสูเกะเลยกังสุระขมยาอันตีสองมาแต่กูช่วยแทบจะมูสิได้ไอ้ชาวเจ้าดุยกันยาหรอ ช่วยมันรู้ฉันเอาลูรีแต่ยังในแต่ยังจะมาท่าเลยแต่ยังเสนอด้วยตามมือเลยเช่นเช่นเมื่อจ้าสุเล
มุมเนี่ยจะเอชาเรียวช่วยรีปองบีบีเมย์ไม่ยานายมุสราเจ้ากังกังจีตบบ้าแค่ไปอุดตัวไปฉันเอาเล่นน้าเลยวันนี้กูตุกะฉันเอาตีข้าวจีรอแต่ยังหลงเงาเลยขมยาประกาศเท่ากันเองทับบีเมย์กูฉันตารัวรอเรื่อยๆเนี่ยชอบไปมามาหอบเพอโฉนดที่อุดได้ชาวเลยเมทเนี่ยถ้าสิ่งเล็กเสียสิ่งเล็กตาบอบยาตาตมีอยู่มวยไปส่งเจ้าทายตุกะ กูมาบาลูแต่เต้นเล่าเนี่ยเลยเจ้าน้องที่เกลียวบาลูสั่งเกลี้ยสุราขมยาอัดตีไปเจ้าการรถมีเลี้ยวส่งช่องขมามหอบตมีเลี้ยเจ้าบอกว่าเจ้าอัดตาไปตัวไม่ใช่เจ้าบาลูมาอัดเส้นนั้นด้วยมามหอบผู้อุดตัวไปพี่เพย์พี่เพย์แต่เงี้ยเลี้ยตัวเสียวปีหลาลูซีจูปุยพะไรเจ้ตัวตบบ่ท่ากูตียาไปกลิ้งเสียมาสับย้อยมาเต้นลู จะเอาเล่นนู้นเสกะเปลี่ยนแกยังไงที่รู้ชาติมาอย่างเช่นมาจะดูแต่มีเลสเซียเย็นเนี่ยจีบยังยาร์มาปะแต่แกสุดตัวตัวตาไม่โตเลยตัวจะดูตัวตาเย็นมาไปดูปัญไซเนสุระช่องหนูมาพิเศษไหมมาพูดกูเช่นตาตัวกะลีบอกมาใช้แต่ยังสังอะไรตีเต็มหอบผู้เอร่าเทตัวจะไปกูเราไม่เงี้ยกับผู้ละ ที่รู้นกยาเจเจมันยิ่งบ่อยอะไรพี่เนี่ยไหมแต่ยอร์ได้ตาเจียงยาวพายาสัวเลยดูจ้าลุ่นเลยมั้งเอาแม่นอนจีเรอหมู่เรียงเงี้ยสิเงี้ยเรอหมู่เรียป้าเปียวเสียดาพี่เอาไหมเจ้าเล่นหนึ่งเมียเจเจเดี๋ยวแต่จีอาบลูซีจินชนะเลยอธิการรู้กันเลยไหมกันเลยอาจูจ้าพี่เปียวไปกันเลยอาประตูเนี่ยนิ่มเลยสุดาส่งพี่ใครไหมกันเลยอาส่งพี่ใจน่าขยันไหมเป็นเนี่ยเลย ก้าวมาเลยกะลีสุราก้าวก้าวเวก้าวก้าวซาจะนับไปปีรอดจะมารู้ตาตู้มีบ้านเชนุสุราตีเองจะมารู้ในเวนนี่แม่ส่งพี่มาปะจุดบักกะเข้าป่าไปเลยกูตู้ข้าพักกายอ๋อที่เกี่ยวสอนและแข่งบ้ามละทั้งยัดตะลงตะลีซ่ามาละแม่เจ้เสียชีวิตน้าทองนี่ยังเลยโอ้ที่เกี่ยวสอนตัวตรงมันปุ๊บวันเองตู้บักกะและแข่งเสียไหมเจ้าดาวเห็นท่าปนามาตะโพดูนี่เจ้าชาตาลู ฉันเอาเยอะแต่จีบ่าใส่อดอชันตาตัวเลยเดี๋ยวเจ้ากูตู้ข่าวตัวพี่เรก้าขมยานในแต่จีตบอตุมาหรอเจ้าพันยันเสียลู่ร่มมาเลยที่เกี่ยวสัตว์นี่นี่เนี่ยใช้ยามาปีมาไปเจ้าก็เลยพลูนี่เนี่ยเพี้ยเพี้ยเสียนสายมือส่งเพี้ยชาไปไปปีหรอเจ้าแต่ไม่เลี้ยวเลยเจ้าหยงจีเลยกูตู้ข่าวยังจีมือเร่อชีนี่มาเพี้ยจังทุนี่มาด้วยไรใช่ลาจ้าเฮ่ กูฉันตาหรอคู่ไว้ยาวเด้เชิงสุดทารินนี่มากูตุกันเนี่ยเต็งยี่ลิ้วข้อกะฉันเอาเลยแต่จีบ้าสีเอ็งโง่ลากเองกูฉันตาหรอเลมียากะจูเดียวชินีเด้ตรูเต็งยี่ลิ้วจีกะเสียมยูนิจาร์เอ้แต่ไม่เลยรู้ส่งน้าเนี่ยแต่จีอาเต็งยี่ลิ้วจูเจ้าเสียมยาร์เอ้แต่ไม่เลยพ่อพ่อเปล่าน้าทางเนาะแต่แกรอแต่ไม่เย่ไม่ว่าเช่นหนุ่ยกะที่กะมาเข็นเต็งเนี่ยกูฉันตากวย กูตุกข่าเราไม่ทราบเพียงเพียงสวาระกูตมีอเมริกาพิการตมีเลี้ยวตุรุเนลลานิสิจเน่เข้าไปตมีเลี้ยตมีหูมันลานิเย่ในแท้เอ็งจีเนนิยามะตลิเวชเลชิเดตมีเนกซามะตมีอมาอยู่เลชิเดตมีซาจนาอยู่เลชัจวิเมะมงหนุ่ยเลวเวชวิเมะกาเวลลลาลีเรมยาจีเลวเวปิเมะตมีโอเอเชงาอพยาอพีตมีแม่มติโล ซูมิงงามีบารีกว่าเฮน้าสูเปรอมาตมีอยู่มาสูอภิรุเนลลานีโนตมีเฮาละเตงีเลียเอ็มเลวเอ็มเลวยิงแต่สอนน้าทางอาสไลต่อเนี่ยกูตุข่าวจีนี่เลยแกที่เกี่ยวสามาตมีอาขยามะไปตู้เนี่ยนี่เมสุราตมีอาไปส่งพยายามมาเก็บอยู่พี่พี่เนี่ยนี่มาปะเฮ้จามาพี่พี่ตมีกว่าตมีกาวเวลลาลีเร มึงหนีไปหรอแต่มีพวกเสจูลีเร่เฮ้ยแต่มีอาบ้ามาลูเชมุพี่พี่เนี่ยนี่ยาร้าไปเปล่าเลยพี่พี่เวชเจ้กูฉันตามาเข็นเตโต้พี่อ้อยจะสกามาชี้จาร้าวภาษาลูกจำเลยกูกูเย่กูตุกะยัยเลดอมยันลุงหนีเนี่ยพี่งาแต่งี้เลี้ยวชีบีรอเชวุ่นใจมาทัดตาเลยมาเข็นเตก้างูใช่เนี่ยกูฉันตากะข้างไงใส่จานี่เลยขมยารู้แต่มีอาขมยารู้แต่มีเบ่บอบยา
都表扬嘛你把谁格里斯强大我爱谁记得他基本上你得是个表来着老干嘛水比路没下来呢下来是你们古强大的包包啥表来呗他说我如的理想老干干嘛如瑞特开始比的人等你也送片切过家人刷都刷到了呀文档没送起就没送片家人啊特别爱被买强大心情我们慢慢为这组的样子但不差的这个里也是这个我们的七组陪伴这怎么好吧啦罢了等你等你里也看见我别别而你我睡到了没路看见所以你啊啦虽然这个里略别没看见个正面站这样这一天地那个不别真的话而你我睡到嘛所以那么不别阿爸比来呀高门啦先生你啊不如撇着嘞阿萨巴他妈荣啊看你的你六陪你内妈妈比难不如送撇开比嘛扎罗路里妈是这阿大塞宝呀古拜内天内别塞哟没送论成的塞宝这个先生记哟阿拉都古高山的塞的没有吧呗对一段人家变先生记没耶这罗长得没来等一下都没把人为识别没这个的表示你怎样嘞这种长辈你上心眼里嘞古强大路他的路这种的没有这种比如嘛他那妈妈好不这种啊啥的嘛干的嘛呗都是啊没办事路强大嘞第三个人有过度看看心里个来来来来表然撇账的宝宝没嘞路谁个三姐来嘞第三个人有没被那妈不说了我嘞对呗阿库罗大家看见白个面骨边过度看眼格里亚看见你呀啦表人路表你呀喂不忘嘛你那眼谁人前大人别说不拆表宣布啊提干么好啦谁帮帮忙你为谁么前大人把路马来边谁也做干了的米利亚过前大人的你不打不等着马来边我们看水说水没说我路大呀不忘没有喂看你看看你看看你看你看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 真的在那么年轻时想来想到嘛宝贝特别没等你离那闺女儿为了那故事我得到真的都是一样的我都不无得别真的常在这口口嘛睡渐渐渐渐嘛宝贝都开枪我那哦佩佩你妈记着因我是被阿爹可怜的人来变来的等你留对来下来阿佩佩我应该都没有变来打理但没有转为他来么老了。他们的龙定义 ,America, 是被谁定义家人。阿库阿佩有蓝西边啊。但没有阿佩就没老没。阿佩就有什么就没路标给。但没在点后了。但没在就来不归。比如为别的都人来的差都人妈妈好的。但没也没把人为欧洲。孤独看也困不是靠家人。定义厉害表现大人。十八六米关了嘛来办你呢孤独看看这块木头外面哪能给你呢看见的米利亚看见你来没亏来毛病看见个来二零四六块布谁没顾办呢哦阿比斯卡表格变拉开呀孤独看路下的什么谁人好的故事呢谁见都是谁干什么到东西都住个人转片吧呢我都没送片查了站了一卡谁看啊谁人变龙龙骗你嘞孤独看骗男人谁人变狗变跑起来这边白眼下给我唱的威亚谁狼不开开心你嘞唱一股带沉默可以威路变慢嘞好拉架呗他唱第一对我故事被炸完了都按阿努路拍克里路带着呢他唱出你啊都是有原始干拉大呢小家子里素未要是你前撇把人。今年嘛谁生是呀
อากูเดอเนี่ยเงินเนี่ยเอาตู้ไล่ชงเนี่ยชีเปลี่ยนทัวร์ไหนเนี่ยอ่ะโดชิวยามไม่ยากลุงเยรุชินจะมาบอกกูตุกขาชว่ากับมิงคลีจะช่วยอากูนี่เนี่ยชีเรนตู้ตุ้มยาวทำไมจู่ยังซีซันเนี่ยท้องสันใจโซเดมังกะมิงคลีเรนนามาเช็ดที่เย็ดลงนี่เลยไปคลีมีสีน้ำลาบงเพียสอจีพาลงเนี่ยเลยกระร้องใจเยรุเนสเซมุลลุกเนี่ยเลยกว่าอ่ะก้องซ่ารำมันจี้เยลุละ จะต้องนั่งเยอะที่ทางปวานี่หรอมาก้องซ่าจะมากว่าไม่ได้รู้ช่างคุณรู้ยามละงาก็ร้องใจรู้ไม่ใช่หรอไม่เล็กตีตาเนี่ยไปเคลียร์ไปเลยไม่เพียงจะมาอันน่าชิลุละเชิดลงตามานูน่าเวสเวนี่ลุละมาหูตากว่างาเย็บปังลงลีวิกาเป็นลุยยูรูตีตีลิสุรอรูมีมาก้องลงลูกว่าไปเพียงเล็กกว่ามีปวารกรรมแทนเจ้าปังนี่มีอะไรตัว วิปัตนาญาปอรับปกว่าที่จะเก้าอพยูจิมากกว่ากาวิปัตนาญาไม่พอไว้เนี่ยเจ้าเก่ามาเรียนเลนเซต้าเสกกงนี้บ้าไม่ดอจะวายลงไปจากตาเลยจะน้องในอุบาสิกาลูจิเรบีบีก็เปลี่ยนมาทำงานชิ้นนี้จันต่างเองทำเป็นสาวสร้างสารในใจจะนรกอันนี้อยู่กุตุการช่างหลังกาเอกันสักการ์เปียวเนี่ยตัวเอ็มมาลูริสิกาเนี่ยลูแต่งีลีเล่เปียวช่วยในวงชาย มาม่าสวยมีอาเอเยนชอบอะไรเนาะฉันเอาตะมีเหลวกูฉันตารู้สิเอเป้ที่อันนี้ทอดตัวเมจันเอาไว้ถ้าเกิดฉันจะรู้มาคุยไหนมุกพี่เนี่ยบ้างกูฉันตารู้ประกาศเลยทำมาตัวสิจะมาเอาแบบเพื่อรู้เลยสุรกะลีขันซายมาสู้ลูกะลีสุรามิวกะปูบิโรอสวยแลนจีเนี่ยมาเอาละตัวอากูรู้เอาไว้กะเศร้าเศร้าคุยช้าในเราเว้จีนั่นนี่อะวะ ขมยาเย็นเลยเทียลุยอยู่โบใส่มะกรูดดอกบาบูลุยพี่จ่าเลยกะลี่ยกูตัวลุยพี่อารมาบ่ทัวร์ใครเอามาลีบยาชีวิตพี่สีมาอันแรกจะเอาให้แต่งจ้าลุยฉันเอาเลยทุนยาคุยพี่ตัวจีเลยพี่จ่าเลยเหรอชีวิตพี่เทียแต่ยังเช่าลุยเลยเต่าตีเต่าเตะกว่าแต่ยังเช่าดาวมอบเบาแต่จีชีวิตพี่เทียมาอายุสุดจะขุดด้วยลุยเลยเฮ้ พ่ออายุสูงเลยลูกอายุสูงเลยแต่จีไม่เพียชีรุ่นเจมาอายุสูงสวยแต่ไรใจอลูลีเลยแต่จีบ้าสีของเคยตายตู้ไปเนี่ยมีเจมาฉันก็เลยอยากสวยหมดเพื่อใจสุภากาตู้มาตามวิชีเดมาเข้าป่าละสสรวันชีนุ่นต่างเนี่ยมีน้ำเข้าดอกตีเลตัวประตูเพื่อมาเลยพะโล่ลูกย้อนไหนมาเลยโชว์มามาปอร์ละนี่อ๋อ ตีเรตัวจะนอนตีเวซูซานมาเอาประตูลูกมิ้นเทนเลยเทนามเขาพูดตัวเจจะนอนจะแอบย้อนไหนนะถ้าจะตัวเวอ๋อเอ๋อาลงอเมริกันเนี่ยทับบอลอะไรแม่เนี่ยจะตัวมาจะนอนดูสวามาเปลี่ยนนี่แค่ไหนกันเนี่ยเป้าหมายสวาจะแค่บีมเข้าบ้านละพอรีอายุสูงมาใช้ชาร์เลยทำยังไงจีเลยตัวมาเปลี่ยนสีเดียวเป็นสีนี้ตีระหา ถ้าจะตัวใหญ่และสวยรถทำยังไงเว้ยอารมณ์ก็ไม่ชาลาเลยทำยังกูสวยเพียวจีเอถ้าต่อมาแต่งสีแต่งนี่ไปไหมก็นูกระมามยาเพียบพี่เราทายจะอยู่มาอากงปกติสิเนี่ยดีเราจะนั่งเลยเสสเสสามีเลยฮะที่จะรับบ่ถ้าจะตัวใหญ่ทำยังไงเฮ้ยเอริสวยรีเปียวเดียกะจะตัวหากูตุกะไอเปียวนี่เรา ช่วยเราจิ๋วคู่วิโรทวีไปเลยไหมยากับเมาหนีรอชีรุ่นพี่เจ้ที่ชอบจ้าไปอาจารย์มาตรวจลุติยาหลับเพียงไหมตุตีนี่ละตุมามาตรวจรออากูเชิงที่ที่ได้สินี่อ่ะบ่เฮ้ยเจ้ตุอากูตัวตุกูเปลี่ยนวิโรอาจูปีตัวหลับไปถ้าเจ้าที่ร้องงานจะตัวเป็นลูกชายมาตรวจแกเราถ้าโซตุยูตัวเองช่วยเราเก่าอยู่ ที่ได้ส่วนช่วยเราเก่าเลยตุ้นเนี่ยดูชีรุ่นเนี่ยจ้าต้องมาไหมที่รอไปเชิงกูรันเซมีรอชาเต้นเนี่ยห้องไม่เปียวแต่มีเงาไม่จีเนี่ยจ้าไหมจะโน้ตด้วยเทเนี่ยใจไหมจะที่มันเนี่ยไปด้วยไปเปียวด้วยไปรู้ยังกันจะมากาแสนใจร้อนอะไรโอ้ยยิ้มมาหรือเปล่าเนี่ยไหมกูตุกขาอับปอกูเปียยาวจ้าเนี่ยกูตุกขาเราเช่นอะไรไหมมันเนี่ยว่าเราหาช่วยเลย ดูริกาเตยเอาตะเบาสุญญาสาเปียวจ่าเลยซาไทยมาซายาจังหรือยูซาจ่าเลย
อาจจะน้องอาตาที่ช่วยเรียนยังไงอะคุณลองวันตามมาพบอะคุณรอเจ้าตัวมีเลี้ยวชั้นชั้นตาตาท่านไหนมีสบีวันตาไล่ตาบ้าทุนิกาแต่ย้อนหลังเมื่อกูตุกาด้วยจีนูวันตานี่จ้าเลยจะตัวเองนี่ก็มันลาบงเลยชาวจังเสียรู้กันไปจ้าละกาอาตัวบ้าชูตั้งวิกาชูเลยอากูตัวแต่ยังจำไม่เป็นก้ามองรอบ่ายเปียสีตาบง แต่ยังหัวตัวดีเลยกูตุกาช่วยเราจีบเจ้าตัวเลยด้วยที่นี่ยังได้จีที่นี่เราจีบมาไหมดาวไปเจอวันตาลาบมาไหมฮักป้าฮักป้าตัวตาด้วยเล่ย์ตัวลาบุเรตุมีอาโปตัวเรามาเปียดีตายาลาบ้าสองพี่ตาเล่ย์ลูมีลาบก้าพี่ยาเข้าไปพาลูเล่ย์สุดฮะตัวตาด้วยมาไม่ได้ยาดีอุดมสูตัวยาดีเนตุไล่เพนิสา ตายานี่อาจารย์เพียบไปฉันก็รู้สั่งเบาชาดีมาเลยตอนลงหาตู้ตะพาวันเลี้ยวช่วยมีมาส่งอ่างตายานลับไปนี่เลยแต่เป็นวิกาเอาเวลเล็บปีศาจอพยพมาในตู้เลยนี่น้องมาเช่าห้องนี่อยู่สง่าฉันก็เข้ามารอช่วยเต็มยาเพียจึงได้เห็นอีพยานี่เลยลีจานนี่สิใช่หนูอะไรผู้ป่วยวิกาจะโดนลงจะเต็มเต็มหัวใจนี่เลยลีกิลี่อะไรสร้างหัวเปลวงาเอ็มยาเลียชีวาเลย ทวิเมจันนุมาช่วยดลนงพี่นี่พาลูเลสุรอมันได้ใครก็ตัวเปียวิ่งเข้าไปไหมฉันก็มองเลยเช่นนั้นเช่าเขยตาของตะเขามาไม่ยากที่จะจำพี่ไปก็ปีนี้ไปเปลี่ยนสายยาวเสียตัวยาวตัวเรื่องวันสากาเสด็จเขาด้วยไปอภัยอันไหนเปียแค่ยังเลยอควันตายทวิเมทูเซมาสิกันนี่อามาเจพี่นี่จะเล่าเช่าเขยยัง แล้วอู้ไปไล่ดันหน้าเลยเปล่าถ้าจะอากูที่จันนรุพามามายาตีอาไปเพี้ยไหมน้าสองนี่ชูเปียยาเลยเหม็นเทนเลยและชีเปียลูกอารมณ์เพี้ยผู้กว่าขมยมีอะไรช้ามาเพี้ยไหมเฮียเรียนเปียดามาหอบอีมาสันสีมาเพี้ยไหนไปทุ่งเสียดทางงูโจ้ไล่ใจเอาเสียดอจันนรุโจ้เรื่องเวลาละจะโดนนั่นลาบิสุราตัดที่ทามีเอล่ะพับเพี้ยลงเลยกว่า โดนนำมาตั้งกองจีย่ามาบ่ถ้าเราเข้าไปที่เจ้าหน้าเองพี่มูเอชัยมันมีแบบพี่ไหมที่เกี่ยวสารเลยเส้นสายพี่นี่เลยจะโน้ตูเชี่ยวโจนี่โลอภิญญาขยี้มาชัวกูนิมวิ่งเข็นพี่ไม่ยากแค่ยังโดนมันยากเอี่ยไหมโดนมันยากเอี่ยเลยตกข้ากันมาตีลาบเอาตั้งกองจีรีมันมีนายในแต่เป็นชีวิตกว่าสองปีมาแต่เอี่ยไหมเลยมันจะเอาตัดที่ท่านี่เราก้าวสามเอี่ยว ตอนนี้ด้วยกันแต่ระหว่างมิวส่งเย่ไกลแค่จีนเลยแต่ยังลูกคู่กันก้าวเงี้ยจะเจ๊เสียแต่ทางโจรีมากกว่าพ่อมาไม่ตุยหรอเลยทุกเอริกาเล็บเดียนชาลาบอกนี่มันวิ่งเก่งเอี้ยวเสียบ้าไม่กว่าฉันรู้ใช่ไหมมิยาเร่ตั้งมูตะเคเร่ว่าเป็นวันตัวโปรเร่ตั้งพี่โลมีใจเด็ดตัววัดตะกังตะลีด้วยนายก้าวมาเร่โลมีอะไรนี่เลยทับไปไหมตั้งคู่เล่ไอช่างมา เจ้าหลังเร่แม่พี่เห็นแต่เจ้าแล้วเปลี่ยนตัวเร่ถ้าจะให้แต่จิมเขาละเสียสุราตะเบสีมาเจ้ามาเปลี่ยนยาบูเร่ที่หอเจ้าปะเพี้ยเลยกว่ากูจะรอใจหรือสีกางชาเนี่ยมาเขาละมีงานนักกาตาแต่ที่วุริยาเนี่ยไล่แค่ยังสิเลชเชนชาคนนักกาตัวเบี้ยมีลงจีเร่และในมีเหล่าผิวดาวไปหอ จ้าให้แต่จ้าอยากเอเชียกูเชื่อชูกับทว่าแค่เลยจ้าให้แต่มาลงอาเปียมาตัวเอาแต่เช้าแต่เช้ามาแม่แม่ทว่าปนี่ลูกฉันเอาตัวมาตุลุเสียเอเชียกูแม่สายยันเลยกูเนี่ยกูเว้นจีเน่หมดอ่ะก็ต้องบอกคงช้าเลยอ่ะที่จ้าให้แต่งาตัวอยู่ตายอยู่มาหอบกูกว่าฉันดูเนี่ยด้วยลูกแม่พี่นี่จะพบไปโต้เสียงแต่เขาเนี่ยด้วยนี่ตลาดไม่เตียวพี่ถ้าส่วนนี้จันนรุเล็บยังก้าวไม่ทันเสียจ้ะ สิ่งอย่างใจอย่างส่วนพี่ลุล่ะมั่งเหรอเปล่าเช่นนี้จ้ามีสิ่งที่การจ้าบอกว่าสินาการเจ้าสองต้องไว้กับแต่ไม่กว่าฮึกาเวกายามละพี่เบาเป๋มามาลาเวสิมาเจ้าสองทุ่ทะเดนี่จะคู่ตัวยังไงจันโอตุเลชีดันลงเอาเนี้ยกะเจ้าสองเจ้าโตมีอาการเวชูบีรถเชิงกับตัวเองมาจากกันแต่ใจอันนี้เอาอย่างสีตัวกะยิ่งเว้นกูพี่เป็นส่วนสมยิ่งไล่ใจยังไง ทวิเมจันโอเทนทั้งตลอดจ้าเซเน่เลี้ยบมาด้วยเนี่ยมะเขาเปล่าอาชงก็เกาะอสวยพุ่ยๆเนี่ย
ตัวว่าตะกอนพี่นี่เราดุไล่ช้าเลยฮะพวกจีพวกเก่ามาแล้วฮะตัวว่าก้าเจ้าแหล่งเกมเมสวาใช้สายเนี่ยตะเดาว่าตะกอนพี่ป่าเลยมีกูเยอะเจ้าเหมือนยันเทนละจ้าก้าเราเจ้าบ่าวตะกอนนะพี่ป่าเลยตัวนี้ก้าวอ่ะตัวเวนไต่ไข่เขยิบพี่ป่องยาเลยใจก็จะเจ้าทุเทล่าเลยตัวเวนเอชีเข้ามาตัวเส้นจังจีบปอกาตัวดีจะเสียใจเนี่ยที่ก้าวนี้ช้าเนี่ยนี่จ้าเนี่ยวิกว่า ประตูนายแม่เทเลเซียจ้ะสามหมอนกว่าจะเล่นเป็นสีชาเลนเนสีที่นักกองตะกองตีมาไว้จะนักกองเปลี่ยนบ่ฮักโซ่ไว้จะโน้ตจะจามาสร้างอะไรเอาจ้ากับคงอ้อว่ากันเลยมั่วไปปะไรเด้จ้าเย่เว้นเหมือนชีกวัดถอดตัวตลอดวัยเย่ก็กลัวเลยจ้ากับมิมี่อย่างงงเขมีเอ็ดแต่จังลงทุยตะปงนี้ไปมานักกองลงทุเลจ้ากับยิงตะตัวเอง ตีกงจ้าราไม่เพี้ยไหมจ้าเลยมาชิมเส้นตีฮันตโลวันเลยไม่ชูนายไม่เกินไหนตีฮันอะไรวะล่ะพาไปเพี้ยเพี้ยตัวเราเชื่อว่าฉันละก้าจะโน้ตตัวตะมีเอาเผาแกงกางซองลุนยาพี่หลังขยายทอดดูเชื่อใจมีเย่ชี้ยี่ช่วงเล่ย์ยังวงจีมีเอาไม่เอาอะไรตะโกนร้องโง่เซ็งสีพี่ไรไหมจีดะดังมามะกงยาไว้เน่ตะเกียดตากองจีนักกาวอัตตาจะจีย่าไรตาจ้า ไปคลิปยันนาจีอะไรพี่จีพี่เนี่ยเกษียดอกถ้าจีรู้จะโน้ตบรรลุแล้วจำเลยไปคลิปสกาวจะโน้ตมาลุลุลละละวันมาตานายของพี่ตัวอะไรเฮ้ยเจ้าโน้ตดูนายเอาเทนี่ดีใจเอาไว้อยู่มาเต็นเอาชอบยันบิดอลลูกคอยาวเลยเชื่อไหมเชียวที่มาตะกางกางงูชาดากันเลยยาวไปสาชาทอลายตากางจีรุ่ยเอสาตาพี่ตัวเราไหม สายการจงนอนมองใส่ปีอาสวยรับไหมเอริกายว้าเป็นตัวเรามาลุยเดือมีนบีปองกวยกันจีไรเด็กค่ะถ้าอานุจิโร่เข้ามาโน้อสุปีอาเสียดอฮะอานุจิลาวังกว่าฮะข้อแต่โน้จ่ายเข้ามาก็จะวุ่นวายในอานุจิโออานุจิมาทุ่นเนี่ยบีถ้าติ้งกุยเจคอร์สวยแต่โน้ขยันเลยจุดติ้งกุยเจด้วย เองเลยเนี่ยไม่โอ้มาขอตัดที่ว่าเปล่าเฮ้ยก่อนนี่งาว่ากว่าไหนยาสาตัวเปลี่ยนกว่าขอแต่เนี่ยดูวิญญาณดอริกาไม่ใช่จริงนะกูคงจะลากันแล้วเจ้าเฮ้ยพับพัดที่เลยฮะพับพี่จ้าเลยเฮ้ยก่อนนี่ลูเล่ติดจะจ้าจีบมาหงว่าฮะเสียดอกไปกันเลยรู้ฮะจันนรู้ฮะเต้นคุยเจ้าไล่ลายเทนโลแบบพะลู อนุวาเข้ามาพิจารณาสัพเพียนพิมาจะนำมาตบเบาๆเลยถึงกูจะกล่าวไม่ได้ยังจีไล่ในมันแล้วถ้าเป็นพี่ๆอนุรู้อกุญญ์เน่เอเมจีเน่ตัววิจิโอชอบยันเตบุเซนเดพิจารณ์ว่าเขายันลาจารีอนุรู้ต้องยังโกว่าตาจะไปตามสิบปีเองช่วยเตบิวาสิโอพิจารณาเนี่ยเป็นลาเขจารีฉันก็เลยเทมาว่าตาด้วยลิวกัน ฉันว่ามาก็ได้จ้างงี้จีนี่มีเลยฉันก็ที่นี่มาชาเกลี่ยดูคุชิเลยฉันก็แค่ยันลาบาร์เองจนตาหน้าเธอเองที่จะสั่งพี่เนี่ยไปกูตุกากะกันกางเลี้ยงสวนลูกสุยาบีรอมเองฮะสายตุ๊ดว่าละลาลีปารีมีเส้นสายนี่เลยขมยาเองจีโอจีเองฉันนึกว่าเจ้าหนูเป็นเส้นสายนี่มีรับอยู่จะเป็นสกปรกเองจีไปสกปรกเนี่ยจุดเดียวลูช่วยดูไล่ชาเลย เงาตุกขาอาจารย์ลาบยากูตุกขาตุจ้างตุเปลี่ยนด้วยมีบีแต่หาอ้อยรอเลยเฮ้ยเจ้าพี่มันนี่อาจารย์ลาเห็นสารีลาปูระพาเลบยาโตวัดตาละโดนลงยีขนาดลาเกว้าทำไมจะไม่มาจูขอกาตัดที่เดียร์เนี่ยไม่เอาดีเต็มเทนเนาะแต่มีเลียเสมาสานเอาโอเคโอเคกูตุกขาอยากเอาใจเอแกงหูจะนอนเล็บไปจีเอสบวยกันเลยจ่ายพิรูปังกามิเซ ทะเลฟิชเองตัวเป็นพี่สงลาเลยตัวตัดที่เดียวอย่างสาวยาวพี่สงเป็นพี่บาร์เองโชว์ชื่อในฟิลิโอเรจิเบียเสียดตัวมาใส่ใจช่วยเวทาร์เองพี่สิริสุวารอบยาถ้าจะมีเรื่องเสียมาสู้เรื่องลูกสุกาก็จะต้องเลยพี่พี่ผมมันรู้เราดูแลแต่มีกรณีเนี่ยคุยกับอวิโกทว่าพี่เสียมันรู้เราพี่พี่เนาะแต่มีอีกเรื่องหนึ่งพี่เนี่ยช่วยสร้างวิสาลิมยาเนี่ย แต่งี้เลยมาชิงอาแทสูปีลาเรคะปูบิโรเชื่อเสียงเกาหลีเลย แต่ไม่เลยตามมาปูซาเอ
nên phía tê sông này u quê này nín níu mà. Phép phíu nó đã khu bú ra xìa chân tí để bà yè. Bà lê, tâm mía nó lên xìa là tên bá chênh lộ mô tô kà là. Hê em hò bù. Cô tu kà rồi chân ông này tên yì lì bió này rào, bió bió tà ná thảo này nè. Kê ra phía, tâm mía bá bú ra mà lê. Em mê lì bà bà đô yè. Tên yì lì bú ra bú chào, chân ông yò cô tu kà bà lá yì mì chào. Tâm mía mà mê mất khen tê xì bí tàm hô lá tâm mía. Uchan tane token tetuga, a she enga a pinna mili. Tami lure lupioraga, a na enga a me piora. Tami ma a pinna she be, a me taro de yote shinilu pipie. Kotuka a jay shinile. Kotuka chanda lare sureka, yasi tari me mari bonare. A ite ma de kule mosuma a pu a kumbare. Genodo jarega da mopo. De cha joani chosaka me mari ba bare. Ông tuổi rì sẽ hẹp bì để tuổi lê bò rè. Bọn tu khai ấy. Nhà kì lìa toàn lì khó rè sù bì mẹ. Bíu nì tà lù bà vè quê. Đà bì mẹ cô tu khai rò bà tu mà xe mùi xa rò tà lò. À lông gù sang tên nhìn bè nì kè rè. Mì cho yà yè tu toàn lì nè chết bì ông mà rè. À bì yà bà bì lò mì mà mì hùa lè. Tà mì lì chàng bò quê. Tà mì lì ô mì rùi nè mì nì xì chèo. À bì yù rè mì mà nè tà mì lì nè mì tè mà xô lù bò. Đã xô hẹn, tâm mì nè tè rè ảm mì xô ạ phì yù mà bò hò là. Ừm, xô hà rò. Đã xô hẹn tâm mì nè tè rè ảm mì đi à gò tâm mì yùi bì mè, ạ phì yù yà mè. Tình nghi lì yè sơ tì yò nàng bò ngù chì bì, chân nâu tà bò chà nè mì ạ. Nì ọ, tâm mì xin xà chì mè. Xòa rè à xô hẹn xòa lì gà ạ phì yù nhò. Tù gà tâm mì nè tùy rài mâu tâm mì mua suy đặt đấy. Đa số mua số mà đồ đồ yo. Anh chị anh em mua về. Tu à hiện còn chơi tâm mì lúa xíu là bún nhà đấy. Xin ông cụ tâm mì bắt trả lại bông chi tâm mì ạ. Đáp phía đã cứ là đồ tâm mì yo. Chẳng xem mà số là không xịt đấy. Tu à đàn em mà tâm mì sao mà yai lại mà yai bộ. Bây giờ nên nuốt phì nên gắng là lúc nào cũng làm mì đấy. Nhưng mà cái thứ gì mà mì mà cái này, mà phía tây bảo tâm mì ạ. Mà thà nó, xin giờ cao năng mà. Nguyễn Tô ra dòng chị thanh lên đó thì mà lưng nè. Hồ bái dọa cả ở thế thì đó khi nhớ xuyên nhó. Tâm mì bụi mẹ nè sổ bì nè lì. Tù ở phía dù là nhẹ, tâm mì rụt ta bà ở quê xa mà quê nhá rồi. Tù cụ dù yên ngã tâm mì chạy tệ và ta ngâm mà. Tù à nét rõ lên lúc đề lì tâm mì ạ. Tâm mì gà ở phía đoạ, bà yá xa kè mà chân hông nè cô tù khá phụ. Đó tô tô xì yá rè bùi lì hô bà rì. Xa báo tình nghị ạ. Nếp hề đoạ bông dù dì rì. Ima phì hề thà bà. Tâm mì đề kê chạy tệ ảm mì tùy lại. À phì nhìn lù mì xa bà xìu bió bì rò bì xa mà. Tình nghe tù phì hù chênh chạp bì rò thoát tòa rè. Thì rò mà cô tù khá tập biên chạp bì rò xì mò mò nè. Xì à đoạ tù mà xù rà rò miên hẹt tay mè bìa. Kà lì à mà xù bìa. Khám nhá bò cao nà. Khám nhá à phò mê nì áo tù hà tì nè. Chân ô tà bó xô yên khám nhá ảnh nàng biểu tệ mê. Bà phía này màu bia ha. Tình nghi lì à rô phía áo lâu lê mê nè đu ra vè. Chân ô tòa kì mà tà bà khen chà mà tà khê phía là kè. Sì à đô yê, tà dì ảnh ngô khăn à lạng lạc khê xà mà. Bà cháu xì lù lê bia à mô tà khô nè. Châu tà mì à châu gù mì mạ bì xà mà lù lê bia. Tà dì ảnh à sàng nè. Tù tà bó tù dùy thai tù xù yà mê nè. Khám nhá mà chạy lên nhìn lại bó bia. Tâm mì xây cầu tỏa bảo mẹ bia. Ở đây lưu xôi lên chú lại bỏ bia. Tư bì ở chỗ là chạy ta tư tì nè bì bè. Kê bà bia lại kia xa màu. Tà dì em bò bù cháu trẻ khá. Ở giờ thế à lưu dì tà chú nè cô chán tà lưu lê mía bà. Tình nghi lì nè tù thay nì nè. À lưu yên mình nà rì khá bion xì xì nè ta. À bì à lê tái bọng lè mù hồi lào. Cô chán tà nè cô tù khá lê. Tâm mì cháu khi mê xin nì nì chà bì phía lộ. Khám nhá bia hà, cà lưu ở đó ở lưu lại đề tù ế. Tù gà ảm mì lưu chân nế lù, sớ bù giá nì ra gù bia. Ả đà chá hà rì lù quê bì lù mà mì yà bè. Ả phì nì ảo đù lù nì chà rào, tì nghi ảm miền tòa bì. Ả phì yù yà mì mì mà gà chó chó lì bà phì ế. Ả phì miền chạy mà bà tì kì. Ê mà, chân nô đù mà ảy xuê lì nè mì mì ảo, tòa lè chà chà tà lào, gàng gàng là tì nghi lưu chì bì rò chì nù nì mì đè. Ông tôi lấy cáo nào về tất chi hề. Kê,
ตรุตมีทบารอบอยู่ตรุตามีเจ้าหน้าเวตจีขอดันเจ้าหน้าเนี่ยอดวิญญาณเสียไรกาโกอาลงสูบอย่างวิโรจิไรจ่าเอตรุตมีทลายกาอาลงกาอุ้มยูกาเล็กเขาตีจ่าเอกูตุขารอเสดโลเจพี่เนียจ่าตรุตมีโอเจ้าขันไทยเนี่ยตมีอะไรเนาะอภัยเล่จีวาวอเมียวแตงยี่ลีกาสุดที่อยู่อภัยมีนาวน่ากูจีขันโลกูตุขาจีไรจ่า ฮะเนี่ยเนี่ยเนี่ยมาละบลูพี่จ๋าเลยตมีอุตาไม่บารอตัวเวสเสียมาเลยเดี๋ยวมาจะน้องกันเลยเนี่ยเนี่ยจะน้องสร้างเสด็จชีวงแตงยี่ลี่จะสนากูพี่สีพี่จันทร์ลูจันทร์ดูลิมยากาเลยขมยาวเนี่ยเนี่ยเช่นนี้อาจจะบอกดูด้าสุรอที่เช่นนี้ที่ยากกว่าพ่อบ้างกูตุกาเสียบีเกตมีตัวบอกดูเรื่องเมย์พี่ยูบีเนาะปีมาไม่เต้นตมีเป็นหน้าหัวละ แต่เองลงตัวองค์ชิโมตันนี่ก็จงนั้นที่ว่าลงพงมาแต่ชินีบารอรีนอร์เบคันจานี่ก็กูตุกันเนี่ยแม่เมียนี่นุ่ยมิงลาไปโอแต่จีบางสิ่งกูฉันตานี่จะโน้ตูจีจะมุ่งเพื่อจงนั้นอยู่อาศัยการส่งไปด้วยเพื่อเขียนบารอรีฮัลโหลแต่ก็สิวันทูทรีโฟมิงลาไปสารมาเพื่อไปเว่ลูอุยเอลูบิวยันไปคลีเนสโซจิโร่เซมิ่งบอกจ้าเกี่ยวกับขมยา บางทุกคนเนี่ยแม่เมียนี่หนูอยากมิงลาไปเปรย์แต่เมียเช่นนักยศเดียร์มาเลยจมารีชนียานี่สั่งแล้วก็เมียสาวเดินเสพตัวมาเพียบไปอากูลูกเมียอาบีน่าเสนอตัวเลยเจ้าเมียจีเดมาเลยเช่น